কালকে বিশ্বনাথ গেছলাম, যে মজার মামলেট খাইছি, জিফরার মাঝে লাগি থাকছে সাবুত। আচ্ছা রে বো, টেকা পয়সা অইলে আমরাও খাইমুনে, আল্লায় যদি খাওয়ায়। মামলেট, মামলেট আরবার নয়া কিতা বারইলো, যে মজা। আচ্ছা, খাইমুনে আমিও একদিন। ময়নায় আজকে কইলা বিশ্বনাথ গিয়া মামলেট গিয়া খাই আইছে। তাইন গিয়া বিশ্বনাথ গিয়া না খাইন, আমরা সিলেট গিয়া খাইমু। হ্যাঁ, আমরাও গিয়া সিলেট গিয়া খাই আইছি। হ্যাঁ। ই কিতা বে? মাইনষে খালি মামলেট, মামলেট বকইন। খাইয়া দেখিলতাম। টেকা লাখ 1.5 লাখ যাইতে যাইবোগি। মামলেট খাইয়া লোকসান। ময়নায় নি? ও, তুমি চিনলায় কিলা? ও, আমি গেরান হুঙ্গিয়া মাইনষরে চিনতাম পারি। ইয়া, তে তো তুমার নাকো যে পাওয়ার। যে পাওয়ার, যে পাওয়ার। কই যাইতায়? ও, মনে মনে তুমারে তুকাইরাম। কিতার লাগি তে? আমারে কিতার লাগি তুকাও? ও যে আমার আজকের জমিন খান, অখান কইলাম বেচিলতাম। ইখান হাছাউ বেচিলতায় নি? ওই বেচিলতাম, থুড়া দরকার, পয়সা দরকার আর কি। তে বিকালে আইও দলিল উলিল লইয়া, দেখমুনে। আচ্ছা, আচ্ছা, বিকালে আইমুনে দলিল লইয়া। আচ্ছা, তে দলিল লইয়া তুমি আইও। আচ্ছা। ও, দলিল দেখো বা। ঠিক আছে, জানি। দেখরাম তো ঠিক আছে। আর কুনু ঝামেলা নাই আমার, বুঝছো নি? এক কাম কইরো, এখন থুড়া টেকা নেওগি আর রেজিস্ট্রির সময় দিলাইমুনে বাদ বাকি সব। ই তো দিবাই, মানে কিছু লাভ। তো কাইল রেজিস্ট্রি করিলাই দিনে। ওই কাইলকে যাইবাগি রেজিস্ট্রি। আচ্ছা। ধরো, অগুন ভাড়া দিয়া যাইও। দেখো যাইন অনো কত দিছি। ইখান তো 500 টেকি। হুঙ্গিয়া তুমি কইলা কিলা? আমি টেকা হুঙ্গিয়া কইতাম পারি কত। আচ্ছা নি। ও। তে তো তুমার নাকো দেখা যায় খুব পাওয়ার। পাওয়ার, পাওয়ার। অখান কত দেখি কও চাই? ইখান 10 টেকা। অখান কত কও চাই দেখি? ইটা তো 20 টেকি নোট। বাবা, তে তো তুমার পুরা পাওয়ার। আচ্ছা, ঠিক আছে। তুমি অগুন্দি চা টা খাইও, নেও, আর অগুন্দি গাড়ি ভাড়া দিয়া যাইও। রেজিস্ট্রি দিতাম পারি। আর রেজিস্ট্রি পরে সকল টেকা দিমু। আচ্ছা, রেজিস্ট্রি দিলাইও আমারে। আচ্ছা। আমি দরকার আছে আমার। ই কিতা অত দরকার? না। হ্যাঁ? কইতাম না, দরকার আছে। কইতাম না? না। আচ্ছা। তাই কি? আচ্ছা। দলিল রাখিলিও তুমি, তুমি লইয়া ও, না, থাকি যাক আমার কাছে। ইটা তো লেখালেখি করানি লাগবো। ও। তুমি তো আর বুঝতায় না ইটা। না, বুঝতাম না। হয়। ইয়ার থাকো। ও। 500 টেকা আমার থাকো। তাই কি? হয়, হয়, যাও। আচ্ছা, কান্দা কান্দা যাইও, দেখো আবার গাড়ির তলে নি পড়ো। না, হি আমার হুশ আছে। হুশ আছে নি? হ্যাঁ। ওর নাকর গেরানে বুঝা যায়। বুঝা যায়। মামলেটর গেরানটা কিলাখান রে? নয়া জিনিস। লাখ 1.5 লাখ বেচে থাকি। তাইন খাইছইন বিশ্বনাথ গিয়া মামলেট। জাগা বেচিছি 1.5 লাখ টেকায়। টাউনো গিয়া মামলেট গিয়া খাইয়া আইমু। চলো, এদিকে। ওরে ও। ও, ফোন খানো যাইতাম আছলাম। কিতার লাগি রে ও? নাও, যাইতাম টাউনো, বুঝছো নি? তানে যাইছে। টাউনো কিতার লাগি? তানে যাইছে, ও, মামলেট দিয়া খাইতাম, বুঝছো নি? মামলেট দিয়া খাইতায়? ও, আমারে ফোন খানো দিয়া আনলাম আইয়া। আচ্ছা, উঠো চাই। উঠো নি? কিয়া? উঠো, উঠো, উঠো। ঠিক করবায়। তুই না দেখলে কিতা অইবো? তবে করতাম পারি। ও, আচ্ছা। ছাড়ো। টাউনো আইছি। পাগল হয়ে গেছো, কিছু দূরে রাখতো না রে। ও তো লাইলো। কি দেব? ও ভাই রে তুমি। মামলে দি বাদ দে, মামলে দি। বাবু, টাউনো যে ঝামেলা রে, মনে হইল সামনে কাছে আইলাম না নে। খাইমু আমলেট দি। আনে, আনে। খালি আমলেট খাইবা লাগি জাগা রইছে, 1.5 লাখ টেকা জাগা রইছে আর কি, আর আমলেট খাইবার লাগি 1.5 লাখ টেকা। 1.5 লাখ টেকা লইয়া দি আমলেট খাইয়া যাইমু আজকে। এন্ডা দেখি দিলাইলো। ওটা মামলে দিত, দিলাইলো দেখি এন্ডা। বাদে মনে হয় দিব। বুঝছো না? বাকিটা। কাঁচামরিচ, পিয়াজ, ও হয়ে গেলে। এন্ডা দি রুটি খাওয়ার যে স্বাদ। ওই, আমলেট আন, আমলেট। ওই যে, এইটা আমলেট খাইতাম, এন্ডা দি দিয়া উঠে আমরা গেল হইবে। ওই যে, আমলেট দে। আমলেট দিবা না নাই। আরে বেটা, ফালাই দাও না, তোর খাওয়ানো লাগে, বুঝছি কি? মামলেট দিল না, এন্ডা দি খাবাইল রুটি। কই বে? হ্যাঁ? মামলেট তো দিলাম। তোরে কইলাম না মামলেট দে, দিলাইলে এন্ডা। হ্যাঁ? ওরে নাম নি মামলেট। ঠিক আছে এন্ডা। হায় রে হায়, কি ভুল করলাম রে, জাগাখান বেচিয়া রে। 1.5 লাখ টেকা জাগাখান বেচছি রে, হায় রে হায়। আগে যদি জানতাম, এন্ডা, গাউত থাকলে এন্ডা, বাজারো গেলে ডিম, আর টাউনো আইলে মামলেট অই যায়, হে জাগাখান বেচলাম না রে। হায় রে, মানে তো আমার 20 টেকাও মনে হয় বিল আইতো নায় রে। কি ভুলখান করলাম রে। আমার বাইচ্চায় মাইর খাইয়া দুইটা দিন জ্বরে ঘুমাইতো পারছে না। আর তারার বিচার দেখো, গাঁওয়ে গাঁওয়ে ওবাড়ি ওবাড়ি গেলাম, গরিবর কুনু বিচার নাই। উবা বেটা, কই যাইরে? না, ও রাস্তা বায় যাইমু, আইতে আইতাম। রাস্তা বায় যাইতে বালা কথা রে বাবা, কেউ কুনতা কইলে মাইর করিস না, বুঝছত নি? দূর, আমি মাইর করতাম কিতার লাগি? এমনি। হ্যাঁ? না, মাইর করতাম না। বালা ঠিকে কইয়া দিয়ার। আচ্ছা। মাইর করিস না কিন্তু। আচ্ছা। আর খবরদার কেউর লগে লাগি থাকিস না, আইস রে বুঝ। চাচা, দেখি বাচ্চা দিন ধরি কুনু খবর সবর পাই না। আর কিতা? টেকা পয়সা দিন নি? ও দিছলা গত মাসো। ইবার ই মাসো আর দিছইন না। গত মাসো যেগুন দিছলা, ইগুন খরচ টরচ কইরা শেষ। আর ই মাসো দিতা কিতা? করোনা ভাইরাসর অবস্থায়। ওই দেখো, বুট্টু তোর বুট্টু হচ্ছে। কিতা রে? এ, কিতা রে বুট্টু? দাও রস। তোর কিতা অইছে? এ, তুই জিরাস কিতার লাগি বে আমারে? আচ্ছা রে ভাই, না। ও বা, তুমি দেখরায় নি, হে আমারে চিরার, দেখরায় নি কিতা কইছে? বুট্টু, তুই আমারে চিরাস কেনে? এই, তুই কইলে কিতার লাগি? তোরে আমি, তোরে ছুইতাম না। তুই আমার মুখে মুখে মাতিস না। তোরে। তুই মুখে মুখে মাতস না কেনে? এই, তুই মুখে মুখে মাতস না কেনে? তারি দে কইলাম রে, তুই আমারে মুখে মুখে মাতস না কেনে? তোরে আমি কামড়াই দিমু রে। তুই মুখে মুখে মাত। তোরে আমি কামড়াই দিমু। তুই মুখে মুখে মাত। ও বা, তুমি দেখরায় তো। ও বা, তুমি দেখরায় নি হে? হে কিন্তু আমারে। এই, এই। তুই আমারে মার। তোর সাহস কতখান অইছে? তোর সাহস কতখান অইছে? এই, তোর সাহস কতখান অইছে? তুই সাহসে কামড় দিস না কইলাম রে। তোর সাহস কতখান অইছে? তোরে আমি হে আমার লগে, হে আমার লগে লাগে গিয়া। এই, এই বেটা, তারে আমি ডরাই না কিতা? তোরে রে বুয়া কামড়াই গিয়া উবাই। উবা, আমি না, জুতা লইতাম কিতা? আমি আম্মারে লইয়া হারা গাঁওত গিয়া যে বালা বিচার দেওয়াইমু। তুই তো আমারে চিনছস না রে। উবা, আমি আম্মারে গিয়া তোরে মাইরা রাখে না, উসে বেরি মাই। আমি গরিব দেখি আমার কুনু বিচার নাই, না নি? আচ্ছা, আয় দেখি কিতা অয়। আয় বেটা, এখানে ও চাচায়ও দেখছইন, মুমিনে যে বালা আমারে মারছে। আচ্ছা রে বাবা, তুমি কওছাইন, আমার ফুয়াগুতারে কুন দোষে হে মারলো? আমার দুধর ছাবালে অত কান্দা কান্দের, আমি দুনিয়ায় ঘুরে হারছি মানষর গেছে, খালি এইনর গেছে না হেইনর গেছে, এইনর গেছে না এইনর গেছে। ই কিতা রে বাবা, তুমি তো সামনে আছলায়। দেখো, আমি দেখছি, এ তো ন্যায়ও আছে, কিন্তু ইতার কুনু বিচার অইবো কি না বুঝলাম। তুমার ফুয়ারে গো বইন যে মাইর মারছে, তুমার ইতা মাইর মানষে মানষরে মারে না, অখন টেকা দেবায়, বিচার অবায়। তুমি টেকার বিচার কইরায় নি ভাই? হে, আমার বাইচ্চাটারে মাইরা রাখলো না? তুমি গাউর একজন মানুষ অইয়া, তুমি নিজে দেখছো আমার বাইচ্চাটারে মারছে। তুমি কইরায় টেকা দেবায় আর বিচার অবায়। আল্লার টান কিতা টেকার বিচারও নাই, না নি? আচ্ছা ভাই, আচ্ছা। হুনো চাচা, আমারে যে বালা মারছে তুমি তো দেখছো, তুমি সাক্ষী দিতে অইবায়। হুনো রে বাবা, ইতা যে মানুষ, ইতা সাক্ষী দিতাম করি, ইতা আমারে মারবো উস্তা। ও কি জাত মাত মাতো ভাই তুমি? গেরামর মানুষ তুমি। আমার বাইচ্চারে আজকে মারছে, কালকে যে তুমার বাইচ্চারে মারতো নায়, তুমার ভাতিজারে মারতো নায়, ইলা কুনু কথা আছে নি? ভাই, আমি পাঁচজন এটান যাই আর বিচার দলা কররাম, তুমি ভাই আমার সাক্ষীটা দিও, বুঝছো নি? আমার বাইচ্চাটারে মারছে, তুমি নিজে দেখছো, বুঝছো ভাই? তুমি সাক্ষী দিও। আয় রে বাবা, আয়। আয় রে বাবা, আয়। এবলা বিচারর যে মাতরাম বেটা, দৌড়িরাম গাঁও। সাক্ষী তো অইবো কিনা, অখানো তো বুঝতাম পাররাম না। হে, ই কিতা রে বাবা রে, হেয়া দিব কিনা? আচ্ছা, এক কাম করি মাগুয়া, আপনার বাড়িত যাইরাম। হে বিচারো সাক্ষী দেউক না দেউক, ইটা তো বড় কথা নায়। মাগুয়া, আপনার বাড়িত যাই, তোর চাচাটান যাই, হে? আয় রে বাবা, পুতা। ও, আমি তো বাড়িতেই বাড়িরাম বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভাই সাহেব, আপনার লগে একটা মাত আছে। আচ্ছা, তে ভাই, আমি পরে ফোন দিরাম, দেখি আমার লাগাবাড়ি এক বইন আইছে, কিতা কইতে চাই। জানোইন নি ভাই, চান মিয়ার ফুয়ায় আমার ফুয়ারে রাস্তাত পাইলেও খালি কইবো বুট্টু। হে বুট্টু কইয়া কইয়া আমার ফুয়াগুতারে চেতায়। আমার ফুয়া যখন চেতে ভাই, তে তুই ইখান কেনে কস? এর বাদে দেখউক্কা আমার বাইচ্চার অবস্থা, দেখউক্কা কিতা করছে, অউ দেখউক্কা ভাই গালে উলে, অউ দেখউক্কা খাবলাইয়া, অউ দেখউক্কা আমার বাইচ্চার অবস্থা নাই, সারা গতরে আতে উতে। আমি ভাই দুইজন মানুষ দলা কররাম ভাই, আপনে অখানতা থাকউক্কা যে বিচারো, বুঝছইন নি? হে আমার বাইচ্চাটারে মাইরা রাখে না ভাই। আমি আপনার গেছে এর লাগিউ আইছি, হে আর আমার বাইচ্চা কিতা সমান নি? হে, আমার বাইচ্চাটারে দেখউক্কা মাইরা কিতা করছে। আমি ভাই অখানতার লাগি আইছি, আমি আরো দুই তিনজন টান গাউত গেছি, আপনে আমারও বিচারখানতা দেউক্কা ভাই, আইয়া দেখিয়া দেউক্কা, হে আমার বাইচ্চাটারে কেনে মারলো। আচ্ছা, ঠিক আছে, তুমি আমারে হুনাইছো, আমি হুনলাম। তুমি একটু কষ্ট কইরা খরাতালি বাড়ি একটু কইলিবায়, আর যে পশ্চিম বাড়ির চাচা আর দক্ষিণ বাড়ির নিয়া ভাই, উত্তর বাড়ির টাকু ভাই, জি। তারারে একটু কইলিবা, আর বুঝায় তো কিছু টেকা টুকা যে অউ যে দুইজন আছইন আমরার, মাতব্বর বুঝায় তো, জি। কিছু না দিলে তো বিচার পাইতায় নায়, অখান তো টুকা করিলিও আর কি। আচ্ছা ভাই, ঠিক আছে, আমার বাইচ্চায় মাইর খাইছেও খাইছে, উঠতে আমি মুরব্বিরে টেকা দিতাম, আমি পারতাম নায় ভাই টেকা উকা দিতাম, আর আমার টান টেকাও নাই, আমি গরিব মানুষ, টেকা পাইতাম কই? আচ্ছা ঠিক আছে, আপনার যদি ভালা লাগে তে আপনারা যাইন যে বিচারো, বুঝছইন নি? আর নাইলে নাই। এই রে বাবা। আচ্ছা বইন, ঠিক আছে, তুমি সকলরে কইলিও, আমি থাকমু নে, চেষ্টা করমু ইনশাআল্লাহ। আয় রে বাবা, আয়। দেখছো কি? সকাল থাকি আটতে আটতে মাথা ঘামাই শেষ। পারলে না ফুয়াগুতারে একটা দিতে। বালা টিকে, কামড় মারিয়া তো তার গুস খাইতে পারতে। আমি তো কামড় মারলাম না, কই বট লাইন পারমু কিলা? অউ যে নে দক্ষিণ পাড়ার বিচারকটা গতকালকে গেল, এক ফুয়ায় দুম লড়াইতা পারছইন না। বিচার একবারে বিচারর মতো কইরা দিয়া আইছে, বুঝছো নি? অইছে তে আপনে তো বেশি জোর করার দেন না, জানো। কিতা তো নি, কিতা মাতো তুমি? এমনি তো এমনি করে জোর করে দেন। ইটা কই যাও? কিতা গো বই? আমি তো আপনার গেছে আইছলাম। দেখউক্কা আমার বাইচ্চাটারে কি জাতর মাইর মারছে। বুঝছইন নি? আমি সারা গাঁও চক্কর দিছি ভাই, বিচার আমি কেউর গেছে পাইলাম না, বুঝছইন নি? খালি তারিখ দিলে আর খালি ও বাড়িত নি, ও বাড়ি, ও বাড়িত নি, ও বাড়ি আমারে পাঠাই দিয়া। আপনে ভাই অখানতা দেখিয়া দেউক্কা, দেখউক্কা আমার বাইচ্চাটার অবস্থা কিতা করছে। আমি গরিব দেখিয়া গাঁওত কিতা আমার কুনু বিচার নাই নি ভাই? এরে, আপনে তো সব বিচার করইন সব খানো গিয়া। বাচ্চার ইয়ে করছে, মারামারি করছে, আপনে একটু দেখিয়া দেইন জানো। জি। নাট বিচার অয় জানো। তুমি নিরাই বউ, বুঝতায় না তুমি। ইটা বিচার আচার ইলা অয় না, বিচার আচার বুঝিয়া করা লাগে। কিতা বেটা? তোরে কিতার লাগি মারলো? ও তো আব্দুল মমিনে আমারে মারছে। আমারে রাস্তাত যেন পায় অনো উঠতে কয় বুট্টুরি। আমি কইলাম, "ইখান কস কেনে?" আবার কয়, খালি হে নি, তার লগর হকলটিন্তরে কয়, কইতো, সবটিন্তে আমারে কয়। তো কতবার কইছে আমার রাগ উঠতো না নি, তো আমি তারে ধাক্কা মারছি, বাদে হে আমারে মারছে। আর তার লগে তো আমি পারছি না, আমারে একলা পাইয়া বাদে মারছে। ও ভাই, হুনো গো বইন, তুমি যেলাখান আইয়া কইরায়, আসলে ব্যাপার তো ইলাখান নায়। এক আতে তালি বাজে না, দুই আত লাগে। তুমার ফুয়ার মুখর কথাও হুনছি, এরপরে ই ভাতিজা ইগুর কথাও আমি হুনতাম অইবো, বুঝতাম অইবো। অখন কথা অইলো, বিচার এক তারিখ কইরা আমরা বইয়া ইটা দেখতাম অইবো, কে ন্যায় করলা আর কে অন্যায় করলা। বুঝছো নি? কাইল বাদে তুমার বাড়িত দরকার পড়ে সবরে তুমি দাওয়াত দেও, বিচারো ডাকো, ও নিয়া ভাইরে কইও, আমরার ভাইরে কইও, এরপরে ও উত্তর বাড়ির চাচারে কইও, তুমি সবরে কইয়া এখানো একদিন তারিখ কাইল বাদে ফালাও, কাইল বাদে ছাড়া আমি সময় দিতাম পারতাম নায়। সবরে কইবা কাইল বাদে তুমার বাড়িত, আর অনো বইজিমু বইয়া আর আমরা দেখমু তুমার ইটা কেমনে কিতা করা যায়, না কিতা? আমি সবটান গেছি ভাই, বুঝছইন নি? সবটান গেছি। আজকে 2 দিন অইছে আমার বাচ্চায় মাইর খাইছে, আজকে কুনু মাইর খাইছে না, আর আমি আপনার টান অখন আইছি না। বুঝছি, সবটান তো গেছো, আমার গেছেও তো আইছো, না কররাম না, সবর গেছে গেছো, তারার লগে তো আর আমার যোগাযোগ অইছে না। আমিও দেখো না নি চাইরোবায়দি বিচার আচার লইয়া কত ব্যস্ত। অখন গেছো বালা কথা, আর একবার তুমি কই দিও, আর বেশি মানুষ জানাইবার দরকার নাই, ইটা আমরা ঘরুয়াভাবে শেষ করিলিমুনে, আর বাকি যাওগুরে ডাকাইয়া আনমুনে, আইনা বুঝমুনে কিতা অইছে বা না অইছে ঘটনা। কাইল বাদে তুমি তুমার বাড়িত অনো সবরে কইও বইবার লাগি, অনো আমরা বইজিমু, বইয়া আর শেষ করিলিমু, যাও। আর বেটা মাইর দরবার করিস না, তুইও তো ফুয়া অত বেশি বালা না। আমারে তোর সিরাইলে আরো রিপোর্ট আছে, বুঝছো তুমি? সকল রিপোর্ট আমার না। আমারে যেন সিরাই কান তো দেখ। আচ্ছা, আচ্ছা, বুঝরাম রে বাবা, আরতে আরতে বুঝরাম মানষর বিচার। তুমি বুঝরায় না, ও দিনে আইতেও তুমি ইতার ফাঁস দিলাইলা, ইতাও একবারে ফিরিস্তা নায়। আপনে তো বিচার করইন এলাকা, আপনে একটু দেখউক্কা, কে অন্যায়, কে ন্যায়। বুঝছইন নি? ফিরিস্তা ছোট বাচ্চা মারছে যখন, বিচার লাগি আপনার কাছে আইছে যখন, তে আপনে একটু দেখিয়া দেউক্কা। বাচ্চাইন্তর ইতা মারলে বড়টা মারলে লাভ আছে? বইলে পাইনি, ইনশাল্লাহ। যে সময় আমরা বইমু, সাক্ষী পায় প্রমাণ তো ইতা দলা করা লাগবো। এমনে তো বিচার অইতো নায়। সুজা সাজা অইতো। আপনে সময় করে করউক্কা। এই যে ভাতিজা ফুয়া, তার বাপ লন্ডন, বুঝছো নি? এ মাইর কররা নি, পৌঁছাই, বুঝছো নি? ও যে বিচার দিল, ইতা কইয়া লাভ নাই, ইতা যেটা কররা, বুঝছো নি? এলাকা নষ্ট করি ফালাইছে। ও, আইছি তোরা বাসা। সালাম আলাইকুম, ভালা আছইন নি, চাচা? ও, বেটা, ওয়ালাইকুম সালাম। ও, আব্বা ফোন দিছলা, মাত্র। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর? শরীর গত কান্তা ভালা আছে নি? লন্ডনর অবস্থা কিতা তে? শুনলাম নু করোনা ভাইরাসে একটু একটা অবস্থা খারাপ করি দিছে। ও ভাই, ঠিকই আছে। চাইরোবায়দি অবস্থা, বাংলাদেশর অবস্থা ভালা নায়। না, আপনার ভাবি ভালা আছে। ও তো কান্দা তো, অনো আমরা সব কথা বাকি আর বানাইছে কি? তো কিতা ব্যাপার, পৌঁছাই। ওই, ওই, শুনছি, ও দিনে বুট্টু, ও তো বুট্টুর ফুয়ারে মনে হয় মারি দিছে ফুয়ায়, ও আইয়া বিচার দিয়া গেছে একটু আগে। ও, না, না, তুমার ফুয়া মাইরল নি, ইতা আমরা জানি না নি, আমরা ইতা জানা আছে, বইলে তো আর পাইনি। ও, অইতো পারে, ও তো আমার কাছে আইয়া বিচার দিছে, তো আরো গাঁওত আরো চার পাঁচ জন গেছে, কইতে পারে। সারা গাঁও জানিলাম নি। না, না, ইতা তো মান সম্মানর ব্যাপার, ইতা দেখার ব্যাপার আছে। তা আমি কইছি কাইল বাদে বইতাম, তে এখন কিতা করা যায়, কও চাই। আচ্ছা, আচ্ছা, আমিও আপনার ভাইরে কইমু নে, এরপরে দক্ষিণ বাড়ির চাচারে কইমু নে, এরারে লইয়া আরো বন্ধু মিলে বইয়া ওটার একটা সমাধান দিলে দিলে। না, না, তুমি ইতা টেনশনও করিও না, তুমি বিদেশ বাড়ি আছো, তুমি তুমার ধান্দায় থাকো। ফুয়া ইগু আমরার নায় নি, আমরার ফুয়ারে না, ইতা খাবার দিয়ার নি, ইতা চিন্তা করিও না। ওই, ফুয়ায় তুমারে কইছে নি সবটা? আচ্ছা, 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 ইতা চিন্তা করিও না, আমি আছি না নি, আমরা দেশো থাকতে তুমার বিদেশ থাকি চিন্তা করা লাগবো নি। আর তুমি কইতায় কেনে, ফুয়ায় আইয়া কইলো না কেনে আমার কাছে? হ্যাঁ? আচ্ছা, তে আর শরীর গত কান্তা ভালা আছে না নি? আচ্ছা, তে আর সেফে থাকিও, আল্লাহর আল্লাহ। আচ্ছা, আচ্ছা, ওকে, ওকে, ওকে। ওয়ালাইকুম সালাম। ধর বেটা, কাটিলা ফোন। আচ্ছা, বাদে মাতরাম তুমার লগে। সালাম আলাইকুম। এ বেটা, তোর বাপে তো বিস্তারিত কইলা বুঝাইয়া, তুই তো আমারে কওয়াত নায়, কইরা তোর বাপে। অখন কাইল বাদে যদি চায় চাকরি কিন্তু আছে নি তোর, কেন কেউ আছে নি চিনি? ও চাচা, ও উত্তরবাড়ি চাচা আছলা। ও যেগু আছিল, এক কাম করিও, ও ভাই আও, একটু কান্দা বিল ভাইয়া। কউক্কা। ইটা চাল চলন লিখতে হইবা, তারে চা পানির কিছু দিলাইও। ইটা পাইমু না। ও যে আমরার ভাই আছইন না নি? বেশি লাগতো না, থুড়া এগুলো বাজারো যে সময় পাইবায়, ওই বলে আব্বায় দিছইন, বলে থুড়া কিছু দিয়ে, বুঝছো নি? জি, ভাই। আর আরো দুই একজন ইতা কিছু জুইত কইরা রাখো, আর নাই বিচার আচার তো বুঝরায়। এখন তো যাও। যাও বাবা, কাম বাড়াই যায়। আচ্ছা, ইটা আপনে ইটা কিতা আরম্ভ করছইন? আর আমরা কি গরিব বেটি আইছে, আপনার বাতিজার কাছে বলে দুষ না, দুষ না। ইটা একটা কথা আছে না, বেটি গরিব বেটি আইছে, বেটি বিচার পাইতো না নি? ও যে ভাবি আইলা, আর আপনে এখন কইরা টেকা টুকা খাই, ইটা কিতা আরম্ভ করছইন আপনে? ইটা আমার ভালা লাগে না, আপনার ইটা কথাবার্তা। বুঝতায় নাই তো। না, বুঝতাম না, আমি তো বুঝলাম না আপনে। খাইরা, যত আগে আর আয় পাই যায় না। বুঝছি, এখন আপনে তো ইটা সব অন্য কানো লাগাইতে, ইটা পারে না কিন্তু, আপনে বিচার করইন এলাকাত গিয়া। ইটা কিতা শুরু করছইন? আপনার কথা ভালা লাগে না। একবারে হোক, কালার লো যাই। ওই ভাবি, হোক, ভাবি কালার যে, আজকাল আর বিচার ওই নাই। আর বেটি গরিব বেটি তাকায়, এ বেটার ফুয়া লন্ডন, এ বেটা লন্ডন, ওটা ইয়ে করডা। আপনে ইটা কিতা শুরু করছইন? ও যে আপনে শাড়ি কেন নিবা? ও যে শাড়ি কেন নিবা? ওই, শাড়ি কানতে কুটা দিলা না কিতা, শাড়ির কুটা? যাও, দেখি, ঘরো যাও। ইতা যেতা করডা আপনে, তা অইলো বেবিচারি। ই আমার বিচারি আইছে। মরলে আপনে টের পাইবা। এ যদি লন্ডন থাকি দিত না টেকা পয়সা, তে ডাক্তার কই আইতে অইয়া বই থাকলায় নি। আর তার ফুয়ায় এক সমস্যা করছে, কোথায় না আমার বিচারি আইছে। ওই ইমন, ইমন, কই গেল ফুয়া? বিচারি অকলরে কইয়া আইলাম, চেয়ারগুন বার করতো না। ইমন। আইরাম। হায় রে বাবা, চেয়ার আইয়া বার কর বেটা। চেয়ারগুন আন। আরো চেয়ার আন, আরো চেয়ার আন, ঘরো গিয়া চেয়ার আছে রে বাবা, লইয়া আইয়া, বিচারি অকল যে আইবা, বুঝছো নি বেটা, ইটা লাগে না, কোনটা? কিতা করা, ভালা? কেউ আইছে না নি? না ভাই, কেউ আইছে না। বউকা, আপনে বউকা। এ বেটা, এক কাম কর, অক্সিজেন ওবায় দি নিয়া, তুই ওলা গুল করি তোরা কর। ওখান তো তোর চাচার গালাবাই নাকি? ওইছে। আমার এখন কথা হুন রে ভাই, তুই তো মাইরও আছলে। আছলাম। তে রে ভাই, হক সাক্ষী খান দিস, বুঝছত নি? গ্রামর ময় মুরব্বি হকলেও আইয়া, যাতে আমার ফুয়ায় ন্যায় বিচার খান পায়। আমি রে ভাই সকলর টান গেছি, তোর কথায়, হকলরে গিয়া কইছি। মিয়া ভাই উবাই লাগাইয়া কেউরে বাকি রাখছি না, করাতালি ভাই টানো গেছি। আমার রে ভাই ন্যায় বিচার খান তুমরা পাওয়াইয়া দিও। আর তোর সাক্ষী খান যাতে ভুল অয় না রে ভাই, হক সাক্ষী খান দিস, বারবার কইয়া। যাই হোক না কেন সকল, আমার ফুয়াটারে কি জাত মাইর মারছে, আমার ফুয়ায় কুনু দুষ করছে না। এ সব সময় আমার ফুয়ার লগে লাগি থাকে। আমি গরিব অইলে কিতা আমি বিচার পাইতাম না গাঁও? হুনো শাবানা বুয়াই, আমি যে সাক্ষী দিমু, একবারে একুরেট সাক্ষী দিমু। ওই রে ভাই, ওখান তো চাইরাম। আমার হক সাক্ষী খান দিও, বুঝছো নি? আমার বাচ্চাটা যাতে বিচার পায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। রুমা, ভালা আছো নি গো? জি ভাই, বউকা। আর করাতালি ভাই আইছইন না নি? জি না ভাই, তো আইছইন। ও আচ্ছা, তো বাদ দিয়া আইছো। আইবা কইছইন, বউকা, আচ্ছা, তারা আইবা। হুনউকা ভাই সাব, আমার বাচ্চাটায় যে মাইর খাইছে, আমি যাতে হক বিচার খান পাই, বুঝছইন নি? হুনো গো বইন, আমি যেবলা আইছি, তুমার উপযুক্ত বিচার পাইবায়, ইনশাআল্লাহ। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর, ভালা আছইন? ও ভাই, ভালা, ভালা আছইন নি আপনি? ওই আলহামদুলিল্লাহ, ভালা। আইও, আপনার কথা জিগাইছি যে করাতালি ভাই সাব আইছইন নি? ওই না, ও আমারও বিচার আছিল আরো খানো, ও বিচার ওটা শেষ কইরা আইলাম, তারপরে এখন তো যাই হোক, ভাতিজা ফুয়া আইছে নি? কই বেটা, আইছত নি? জি, জি। আর তারা তো আর আছইন না, আর কেউরে কইছো হইছো নি? নিয়া ভাইরে কইছি তো, নিয়া ভাই আইছইন না। না, নিয়া ভাই আইতা পারতা না, তানোর আইজকে আরো জরুরি, ও রুগী একটা দেখাত গেছইন কি মেডিকেল। অখন ও আমরা যারাও আছো, মাত কথা আলোচনা আরম্ভ করো, কেমনে কিতা। ইটা ছোট ছোট বাইচ্চাইন্তে মাইর করছে, ইটা একটা সমাধান করা উচিত। কিতা কও? আমি করাতালি ভাই সাব কইরাম প্রস্তাব আকারে যে আমরা আগে তারারে জিগাইলে কিতা ঘটনাটা ঘটছে, বাচ্চা দুইজন আছো। অখন জিকানিত তো যাইতা আপনে, জিকাইবার আগে দেখউক্কা তারা দুইওয়ে আমরারে পুরাপুরি মানেন নি। যদি পুরাপুরি তারা মানে, তাইলে তো মনে করিলাউক্কা আমরা একটা যাইতাম, আর যদি তারা মানে না, আমরা এক সিদ্ধান্ত করলাম, তারা মানলো না, তো অইবো নি? ও, আপনে একটা মূল্যবান কথা কইছইন। কিতা গো বইন, তুমি যে আমরারে আনছো, আমরা যে রায় দিমু তুমি মানবায় নি? জি ভাই, আমি তো আপনারার উপরে ভরসা করি, আপনারার টান গেছি। আমার তো ভাই আর যাওয়ার কুনুখানো চারা নাই, কারণ আমার বাচ্চাটা তো জি। আমরা যেখান কইমু মানবে নি? জি চাচা, ঠিক আছে, আপনি আসুন। ও তো হে মানের, অখন তাইন একবারে উরুষে কই দেউক্কা, মানবায় কি মানতায় নায়। যদি মানো তো আরম্ভ করলাম, আর মানো না যদি তে তো আমরা ইনো বইয়া কুনু ফায়দা নাই। না কিতা? আর একবার জিগাইলে, কিতা গো, তুমি তো মানবায় না নি, আমরা জেরাই দিমু। আচ্ছা, তে একটা আলোচনা আরম্ভ করি, আমি প্রস্তাব আকারে কইলাম আর কি। অর্থাৎ ওই যে আছইন, ভাতিজা কয়টা আছইন, বেটা, আমরা পুরা তারারে জিগাইলে ঘটনা কিতা ঘটছে। তারা বক্তব্য লইবে। জিকাউক্কা আপনে। আচ্ছা, তে ভাতিজা সামনে দিয়া আইউক্কা, একটু কইলউক্কা আগে। ভাতিজা আপনে আইউক্কা আগে। ইলা অইবো কিলা? আসামি আগে কিতা কুনানো কইবো, ইটা কুন জমানার কথা? আগে তো কইতো বাদী যে, বাদীর বক্তব্য লইয়া বাদে না আসামিরে জিকা করতা আপনে। বুঝছইন নি কিতা কইছি? তার বক্তব্য আগে লউক্কা, কেমনে কিতা অইলো বা কেনে তারে মারলো, কিলাখান মারলো, লাইনে যাউক্কা। ঠিক আছে, আপনে যেটা কইছইন, আপনে ঠিক আছে। আচ্ছা, ভাতিজা তে আপনে সামনে দিয়া আইবা। ভাতিজা আপনে সামনে দিয়া আইবা। ক চাইন বেটা, তোর বক্তব্য কিতা, অত সুন্দর করি ক। উবা চাইয়া কইও রে বাবা, আমরা যাতে হুনতাম পারি। একবারে হাছা হাছা কথা কইস। আমি তো হাছা কইরাম, হিদিন কইলাম না নাকি আপনারে? তো হিদিন আমিও রাস্তা বাইট্টা যাইরাম, আমি আমার ইলা যাই, আমি আমার কামে আমি যাইরাম। তো আখতার মাঝে দেখি হে আর চাচাও আছলা কান্দাত। উবাই আমারে কর কিতা, ভোট চুরি। আমি কইলাম, "ইখান কস কেনে?" আবার কর। কতবার যখন কইলিছে, আমি বারবার আমি কইরাম, "ইতা কস কেনে?" চাচারে আমি সাক্ষী বানাইলাম। চাচা দেখরায় তো, তুমি তো দেখরায় সবটা। এরপরে ওই কর, বাদে কিতা করছে, আমি কয়েকবার জিকানির পরে আমারে ধাক্কা মারিছে। ধাক্কা মারিয়া তো আমারে মারছে, উঠছে, বাক্কা মারছে, আমারে রাস্তাত ফালাইয়া মারছে। চাচারে আমি দেখাইছি, চাচা সাক্ষী আছইন, জিকাউক্কা আপনারা। ভাইসাব, আমার কথা হুনউক্কা, ফুয়ায় কইতো পারের না। ও দেখউক্কা আপনে আমার বাচ্চাটারে কিতা করছে, ও দেখউক্কা ফুয়ায় খাবলাইয়া কিতা করছে, ও দেখউক্কা আমার ফুয়ার অবস্থা, ও দেখউক্কা ভাই, ও দেখউক্কা পিঠে উঠে, ও দেখউক্কা আমার বাচ্চারে কিতা করছে, মারিয়া রাখছে না। ভাইসাব তো আছলা, ভাইসাবরে আমার ফুয়ায় বারবার সাক্ষী মানছে, আপনে জিকাউক্কা। অখন হুনো, ফুয়া যেহেতু ইখান অইলো মেইন, ফুয়ায় তো একটা বক্তব্য দিছে। আচ্ছা, তুমার খানো একবারে আমরা অনুচিত নিলাম না, রাখলাম ইখান। এক পক্ষর বক্তব্য আমরা পাইছি, এখন আরক পক্ষর তো বক্তব্য নেওয়া লাগবো না, না কিতা? জি অয়, এটা আমার আমিও কইরাম, আপনে ধৈর্য ধরউক্কা, আমরা ভাতিজা ওটাও জিকাই। তারেও জিকাইলাউক্কা, কেমনে তুমিও সামনে আছইন বা কিতা করে না কছাইন। আমরা তো ও, দেখলাম। অনো থাকিয়া কই দিবে, ও ভাই, যাইও। কিতা অইছে বাবা, কছাইন, হাছা কথা কইও। জি। মিছা মাতিও না। হেনকো ওলা রাস্তাত উবা আছলাম আমি আর চাচা, চাচা ওই গফ কররা আমার লগে। হে আখতা ধরি আইছে সামনেদি। আমি কিচ্ছু কইছি না তারে, হে আইয়া আমার মাইরছে ঠেলা। ও চাচারে জিকাও, চাচা সাক্ষী আছলা। ঠেলাঠেলি করি আইয়া আমারে ঠেলা মারছে, আমারে ঠেলা মারি হরাই, কয়, "তুই নু উবা কেনে?" ওতা কইয়া আমারে ঠেলা মারি হরাইলে। বাদে আমি তার লগে আতাআতি করছি, আমারে মাইরা গেছে। গিয়া তার আম্মারে গিয়া কইছে বুলে আমি তারে মারছি। ও চাচারে জিকাউক্কা, চাচা সাক্ষী আছে। অখন ভাইসাব হুনউক্কা, তারও বক্তব্য আমরা হুনছি, এরও বক্তব্য আমরা হুনছি। দুইওরও দেখা যায় একটা ওয়াকিব আছে, যেমন ও ভাই ছোট ওগুর কথা। এখন এও যখন এ বেটারে সাক্ষী মানের, এও যখন এ বেটারে সাক্ষী মানের, আমরা সাক্ষীরে মাতাইতাম পারি নি, আপনে দেখউক্কা। ইখান আপনে যেখান কইরা, আমি আপনার লগে একমত। আমরা সাক্ষীর কাছ থাকি তো পাইতাম অইবো, মানে সাক্ষীরে আমরা মাতাইতাম অইবো, আসলে কিতা করছে। তারা তো বক্তব্য দুইজনে দুই লাখান দিছে। অয়, অয়। এ কইছে তারে বুট্টু না বাট্টু কইছে। ই বক্তব্য তো তার কাছ থাকি আমরা পাইছি না। জি। এর কারণে আমরা যথেষ্ট একটা ভিন্নতা পাওয়া যায়। এখন আমরারে সাক্ষীয়ে যেখান কইবো, ওখানো তো আমরা, ওখানোর উপরে আমরা বিচার আগুয়াইতাম অইবো, না কিতা? ও, ইখান আপনার লগে আমি একমত, আগে তো পোষণ করছি। তাইলে সাক্ষীরে আপনে মাতাউক্কা। আমি তুমারে কইরাম, ফরাত আলী ভাইসাবে যেখান কইছইন, আর ই দুইজনে দুইও পাতিয়া তুমার সাক্ষী মানতো, একবারে হাছা হাছা কথা আনতে কইবা। আমরা দুইজনে যে আমরা তারার যে বক্তব্য লইছি, বক্তব্য মিল পাইরাম না। তো কিতা ঘটনা ঘটছে ওখানটা তুমি কও। হুনো রে ভাই, তারও সাক্ষী তুমি, এরও সাক্ষী তুমি। অখন তুমি যতটুকু দেখছো, ও চিন্তা আমরারে কও, আমরা হুনি। তো আমি আর ও ভাতিজা আছলাম রাস্তাত, বইয়া গফ কররাম তানর আব্বার বিষয়ে। এর মাঝে ও ভাতিজা গেছে তো ভাই। গিয়া আমরা গফর মাঝে একটা ধরি সিঙ্গল দি গুতা মারছি। ইয়াল্লা গো আম্মা, বিশ্বাস করো, আমি সিঙ্গল দি গুতা মারছি না, ও এখানে চাচা মিছা সাক্ষী দিও না রে ভাই, আমি কুন তারে ধাক্কা উক্কা মারছি না, সিঙ্গল দিও গুতা মারছি না, আন্তা দিয়া আর ওখান করছি না। ও বাদে তারা আতালাতি আরম্ভ করছে, বাদে আমি মানে ইয়া করে আপনাদের কুস্তা কুস্তি আমি চলে দিছি, ভাঙ্গাইয়া দিয়া, বাদে শুনি যে ভাতিজার মায়ে একটা গাঁর মুরব্বি অকল গেছে আটরা, আমি আসলাম কেন? অখন আমরা তো সাক্ষী পাইলাম, না কিতা? সাক্ষী যখন পাইলাম, ভাই, একটা চিন্তাধারা করো। এখন দেখা যার, তার কথায় আর সাক্ষীর কথায় যথেষ্ট একটা মিল আছে। বুঝছো নি কিতা কইছি? আর তার মায় তো আমরারে গিয়া যেলাখান বিচার আচার দিছইন, আটছইন বা কইছইন, আমরা তো ইও হুনছি, তুমিও তো হুনছো, বা আরো তো এলাকার ময় মুরব্বি হুনছইন। তো অখন দেখো, ওটা কেমনে কিলাখান আমরা সমাধানে নেওয়া যায়। ও ভাইসাব, আপনে যেখান কইছইন, ইখান তো ঠিক আছে, সাক্ষীর গেছে আইয়া তো আমরা মানে মিল পাইলাম না। কিন্তু তার মায় তো গিয়া কইছইন যে ওই যে ভোট টুট কিতা এখান কথা। না, ইখান তার মুখ থাকি অইছে, কিন্তু সাক্ষীর গেছ থাকি আমরা পাইছি না। এরপরে আসামির গেছ থাকি ইখান আমরা পাইছি না। কিন্তু পাইছি না, ঠিক আছে, কিন্তু ইখান একটা কথা আছে যে মানুষে কইছে বিনা বাতাসে গাছের পাতা লড়ে না। না, ইখান কইরা এখান ঠিক আছে। ইখানর মাঝে আমার কি, মানে কিছুটা মানে একটু সন্দেহ করে আর কি, আপনে যদি আবার তার কি পয়লা থেকে জিজ্ঞাসা করা। না, এক মুরুগ বারবার জবো করইন না, একবারও জবো করইন। অখন কথা অইছে হুনো, অখন কিতা সিদ্ধান্ত পৌঁছা যায়, ওটা আলোচনা করো, আর সিদ্ধান্ত একটা দিয়া আমরা উঠি দিতাম, সময় কম, বুঝছো নি? ও তুমি কিতা সাক্ষী দিলায় ভাই? হ্যাঁ, তুমি তো সাক্ষী খানরে তাবাই করি দিলায়, বুঝছো নি? তুমি আমার ফুয়া যে মাইর খাইয়া তুমার টান আমি গেছলাম, ইবেলা তুমি কিতা সাক্ষী দিছলায় আমারে? কইছলায় আমার ফুয়ারে ভূত টুত কইছে, আমার ফুয়ারে উৎসে বেরি মাইর মারছে জমিনো ফালাইয়া। তুমি অউ সাক্ষী খান তাবাই করি দিলায় ভাই, কইলায় না বিচারো, বুঝছো নি? আচ্ছা কইও না, আল্লাহ একজন আছইন, আল্লাহ সব কিছুর মালিক, বুঝছো নি? অউ দেখছো নি, কার বিচার করতে আইলায়? কার বিচারটা করতে আইলায় তুমি কও? এ বেটায় সাক্ষী দিছে, আমাকে সাক্ষী কি দ্বারা মিছা বানাই ফালাই দিয়ে? তো তুমি কুনানো কার বিচার করবায়? এখন ভাই, এটা আপনে থামউক্কা, রাগ করে জানো, আমি থুড়া ইমনর মারে কইরাম। মানে হুনো গো বইন, আমরা তো ইনো বিচারো বইছি, বিচার তো সাক্ষীর উপরে, আমরা সাক্ষীরে জিকাইছি, জিকাইয়া তো আমরা এক বক্তব্য পাইছি, মানে আমরা ওখানোর উপরে আমরা তো একটা সমাধান দেই, এখান থেকে ঘুরতাম অইবো। তুমি তো আগেও কইছো যে আপনারা মানি যে সিদ্ধান্ত দিবা, তো তুমি ওখানটা থাকিতে আমরা কইরাম আর কি। আর আমরা আলোচনা করলাম, কইরা একটা সিদ্ধান্ত দিলাম। অখন হুনো আপনার ভাই, অউ যেনে মাতরায়, তারার গেছ থাকি আমরা একবার অনুমতি লই দিছি, এরপরে আরোবার তার মারে মাতাইছো, ভালা অইছে, খুশি অইছি। অখন ইটার আমরা ই লাম্বা চূড়াত গিয়া লাভ নাই, আমরা তো কম বেশ বুঝি দিলাম। জি, জি। দুইও বাদী বিবাদীর মনো করিলাও জবানবন্দি লইয়া সাক্ষী পাই প্রমাণ পাইয়া আমরা তো আর কম বেশ বুঝতে আর কুনু অসুবিধা অইছে না। না। অখন দুইওরে কেমনে কিলাখান মিলাইয়া দিতা অউ চিন্তা করো, সমাধান দিয়া উঠো। আমিও আপনার লগে একমত, আপনে যেখান ভালা মনো করইন ওখান করলউক্কা, আমিও আপনার উপরে ছাড়িলাম। এ বেটা, ও ভাই আয়, ও ভাই আয়, ভাতিজা। তারে ও মিলি যাও দুইজন। ওর লগে কিতা মিলতাম? এই বেটা, আমরার উপরে দি উঠিস না, মিল। উপরে দি উঠলাম। আমরা তো বুঝতে আর কম বুঝছি না, বুঝছো নি? অখন তারা মিলি গেছে, খবরদার, মাইর বেঙ্গা কইরো না। আরে বাবা, মিল্লা চলো, সমবয়সী মানুষ তোমরা, বুঝছো নি? বুঝছি, অখন একলগে মিলামিশা থাকো। যাইরাম কি বল? যেটাও অইছে মনো করিলাও, সুন্দরও অইছে। দুইওগে মিলামিশা চলে যান। আর কিতা করবায়? আমরা যতটুকু পারছি, অতটুকু করছি। আমরা উপরে বেজার উজার অইও না। আইও বা না কিতা? ওই আর সবসময় তাতে একলগেও চলে। হয়, হয়, আইও, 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 কইয়া গেলাম আর কি তোমারে। আমার বাইচ্চায় মাইর খাইয়া দুইটা দিন জোরে ঘুমাইতো পারছে না। আর তারার বিচার দেখো, গাঁওয়ে গাঁওয়ে ওবারি ওবারি গেলাম, গরিবর কুনু বিচার নাই। আমার বাইচ্চাটা কতটুকু কষ্ট করলো, আয়া দায়া বেটায় বেইমানি মাতি দিলো, কইলো আমার ফুয়ায় বুলে গিয়া খুচা মারছে। আর আমার ফুয়ায় প্রত্যেকটা দিন ফুয়ার নামে আইয়া বিচার দেয়, তার বাপ লন্ডন থাকার কারণে। আর আমি গরিবর ফুয়া তো আমার এর লাগি বিচার নাই। যাউক, আল্লাহ একজন বিচারর মালিক, আমি আল্লাহর টান বিচার দিলাম, আমার বাইচ্চার বিচার যাতে আল্লায় করইন। আইও রে ফুত, আর কিতা করবায়, দেখছো নি দিন নেই বিচার। কতটুকু কেউর লগে লাগাবাজা আর কইরো না গিয়া কুনুদিন। মাইর খাইয়া আইবা ছাড়া বিচার পাইতায় নায়। হায় রে ফুত, বেবিচারি অকলে দুনিয়ায় ভরি গেছইন গি, বিচার নাই আল্লাহর দুনিয়া। আইও। আজ 3 দিন অই গেল। কিরকম কিতা কররা তারা। ও আফা, আফা। কিতা রে ভাই? ওই আইজকে 3 দিন অইগেলো, গিয়া দেখি তো বাড়িত তারা কিরকম চলরা, কিতা আরো দুখান দিন থাকিয়া যা রে ভাই। না আফা, যাইগি। নিজরও কিরকম লাগে, 3 দিন থাকি গেছি, বাড়িত তারা কিরকম চলরা, খরচ খরচ মনে হয় নাই। তোর দুলাভাই আইউক্কা, যাইবে নে। ও আফা, দুলাভাই কুনবালা আইবা আর আমি কুনবালা যাইমু? পানি কাঞ্জি বারের বড় গেতে এলাখান, যাইগি আমি। আচ্ছা রে ভাই, একটু সময় ব, আফা আইরাম। আচ্ছা। আল্লায় জানে আফা কিতা দিবা। লয় এখন তো কিতার বাধা। কোন দিকে দেখিলেন, আরো কোনটা লাগাইব। ইটা কিতা আফা? ধর রে ভাই, অকসিন তো আম্মার আতো নিয়া দিস। ইটা হোসেন আর দিলা এখানে। আর তাইন দিয়া আসলে আনকান লেনদেন। আচ্ছা, চিল্লাইতা না, যাও তুমি। তে যাইগি? আচ্ছা। আল্লায় জানইন আমার ভাইগুতা কিলান যার। বললাম, নাও এখান বাজারো লইয়া বেচতাম। যেগুই যেখান কয়, গুই ওখান মাতে। 2500, 2000, 3000। কিতা নাও নাই নিকা? 2500, 3000 বেচিতাম। ইয়ার যন্ত্রটা গত হাজার এখান আইনা বেচছি। কয় 2500 দিলাম, 3000 দিলাম। 5500 না বেচা গেলাম। ও দাদা, ঠিক আছে। ই যে পানি পড়ছে, ই পানির মাঝে তো চলা যাইতো না। নৌকা এখান না কিনলে চলতো না। পানি বেড়া রাস্তার মাঝে অত পানি হাঁটা যায় না। তে আমরা তো সামনের বাজারো তো নৌকা কিনি নিতাম পারবো। কিনা, এখানে নৌকা বিকে নেই। ওর বেটা মাক্কাল দিয়ে খাইয়া নৌকায় ভরা। পানির দিনও যদি নৌকা পাই না, তে আর নৌকা কোন সময় পাইতে? তে সুন্দর করে কিনি লই যাই, এখন চলাই নি আমরা। ও আল্লাহর হাওলা, আয়। এখন নৌকা দেখি লই যাই। নৌকা একটু লাম্বা লাম্বা দেখে লইতে হবে ভাই। গত বাজার এখান কত বেচছো নাও? 5500 বেচছি, 2500, 3000 বকছিলায়। তুমি কিনি লইয়া নাও, আর মানুষ আইছে না। এখান কত বেচছো? এই জন্য। এখান 8000। ও না, কমাইয়া কও রে বা। এখন যার কি যার? ও দেখ বেটা, তুই নাও তুকাইয়া পাইস না, ও দেখ না, নৌকা, আরো দেখ, নৌকায় ভরা বাজার। ও, ওখান সুন্দর আছে তো। এ? ওখান সুন্দর আছে তো। ও, এটা কাঠ কি জাতর? যেখানো বইছি বা এখান যার হইল, না থাকে আমার আমরার নাও, দীক্ষা নেও। যেখানো বইছো, এখানে তুমি ঘুরার মাঝে বইছো, নৌকাত নাই, নৌকা কাঠ কি, নৌকার কাঠ। ও, মনো বাপ, ও, মনো বাপ, মুরব্বি চাচা, বিষয়টা বুঝো, আমি না, না, ও, যার হইল যদি নাও দিল না বেটা। না, যার হইল নৌকা কিনতাম, ও, ওই তো কত সুন্দর কালার হইছে, লাল হইছে। কত বেচতা ইটা? 8000। না রে বা, ও ভাই বলো। লম্বা হইও না, এখন নৌকা আমার দরকার নেওয়া লাগে। নিতাম আইছি ভাই, নিতাম আইছি তোমার। ওটা বাতি দা। আচ্ছা। যার হইল নৌকা যদি লয়, তো কিনি লাই। কিতা কস? লইলে আচ্ছা ভালো হইবে, তাহলে তো ফসলে না পানি হবে। ওয়া, মাজন বেটা। ও। 5000 টাকা দিলাই আর দিলাও নৌকা কান্তা। না রে বাবা, 5000 টাকা। বাবা, 5000 টাকা লাগি গেছে। দিলাম, আমরা আরো সামান্য বেশি দিতে পারতাম না। 7000 টাকা দেওয়া লাগবে রে ভাই, 1000 কমাইছে। 5500 দিলে দিলাও, নৌকা কান্তা দিলাও ভাই। না রে বা, নৌকা তো লাগে না রে বা। বাবা, তুমি লইয়া জুয়ার করো না। তুমি গত হাজার আইও বিল করে বাবা। তুমি না, ও চাচা, কইতেছেন 6000 টাকা। দেখো, ওই তুমি নৌকা দেও আর না হয়তো না। 500 টাকা দিলে। আর একটা রেখো দিতাম। ই চাচা আইন, নাও কিন্তু আইন না। ই চাচা আইন কিন্তু বিল মারতে আইন না। এটা আমরা লাগি চিন্তা। না, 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 না। দেখো, তুমি যদি 12 দিয়ে দিলে আমার না পারলে নাই। ওই যে লামো, লামো, আর টাকা গুনো, ধরো। আও, আও, ও টাকা গনি দিতে, উঠো। আও। আও ভাই, আও, তোমার টাকা লইলি ভাই, আর বাকি টাকা দেখে যা লাগবে, মানে। ও পানি উনি ছুয়াইবো নি? না, না, কিচ্ছু হইতো না, এটা দেখিও। না, না, যত বিল মারছে, দুদিন বাদ হই রে বাবা, তোমার বাড়ি আমি চিনি। এ বেটা, বাতি যা। চাচা। নৌকা লইলাম 6000 টাকা দিবে, বাড়িত যাইতে যাইতে নু পানি ইস্তে ইস্তে জানোর কাম শেষ হই যার। ওরা যাতে দিয়ে কি আমরা লাগে বাটপারি করিচ্ছে। লাগে তো বাটপারি করিলছে, কইলো যার হইল নৌকাতে অত পানি দিত কেনে। কে জানো করে ধরা হইব নি কোনো মানুষ, আর মিলবো নি তারে। তার বাড়ি আমি চিনি, এ তাই যাইবা কই? তে সামনে বাজার গিয়া তারে দইরা নৌকা পাল্টাই আনতে হবে। সামনের বাজার নাই, আগে বাড়িত যাই গিয়া আইজকে রাত্রে দেখি, দেখিয়া যদি দেখা যায় নৌকার বেশি সমস্যা, তে তানরে বাড়িত গিয়া কাইলকে আমি ধররাম, চালি দিয়া ধরমু, তুমি চিন্তা করিও না। আমি আনতাম পারবো না, চাচা, আমার নৌকা দেখিয়া চলে লাগে, বুঝছো নি? চালা রে, আবার উঠে চালা, বাড়ি কান্তাত যাই দিন। আজকে সারাদিন গেল। ইয়া আল্লাহ, দোকানো বিকি সিকিও নাই, কুন্তাও নাই। ইয়া, চলতাম কিলা আল্লাহ। চলাফিরা তো বড় কষ্ট অই গেছে। মুন্নি কই? জি? ও ভাই, আও, বও। ইয়া আল্লাহ, দোকান দাকানোর অবস্থা খুব খারাপ, ব্যবসা উবসা নাই। আর সারাদিনে ইতা টুকটাক যেগুন বেচছিলাম, ইতা চা বানর তুলি গেছে। বুঝছো নি? মানুষ নাই বাজারো, মানুষ মুষ নাই। মানুষ আইতো কিলাখান? এক তো লকডাউন, আর আরো তো দেখো না নি, কত যায় ঝামেলা করছে। এখন চলতাম কিলাখান চিন্তা করো। আল্লাহ চালাইবা নে, চিন্তা করইন না যেন আপনে। ওই, এ গেল কই? তারে দেখি, দেখি না। ও, এ গেছে গিয়া। ও কিতা কও? জি, ও গেছে গিয়া এ। হে আমারে কইয়া যাইতো আছিল না নি? গাড়ি ভাড়া উড়ি ভাড়া দিয়া দিছে নি তে? জি না, আমার কাছে তো টেকা পয়সা নাই, আমি কই থাকি দিতাম? তুমারে আল্লায় অত কিপটা বানাইছইন, ইতা কইবার মতো নায়। ইতা জমা কইরা, ইতা কুনানো থইরায়? বরাবর যেনে পকেট থাকি তুমি যেগুন বাংলা টাংলা এগুন রাখো, আমি জানলাম না নি? অত কিপটা তুমি। আপনে ইতা কিতা মাতইন? জমাইলে তো আমি আপনার লাগিও জমাইরাম। জমাইরায় আমার লাগি, আমার লাগি জমাইয়া উগার ভরিলিছো। আমার তো উগারও জাগা ধরের না। কদিন বিপদো অইরা কইলাম বুলে আমারে 500টা টেকা কর্জ দেও, তাইলে তুমার কর্জ একদিন বার অয় না। আর জমাইলে আমার লাগি জমাইরাম। আমি ইতা সবতাউ বুঝি, কুনানো তুমি গাট্টি টানরায়। বুঝি না? আমি সবতা বুঝি। আপনে ইতা কিতা মাতইন? যতদিন নিছো, একদিন কিতা রিটার্ন দিছো নি? আবার বড় বড় মাত মাতো। একদিন নিছলাম, আর 12 মাস ধরি কুটাই কানার যাইতো চার না। একদিন কিলান, দুই দিন পরে পরে তো আপনে আমার কাছ থাকি না, নিরাম আমি, নিরাম, আমি নিরাম, নি না, ওবায়দি বাপর বাড়ি মুখা গাট্টি টানরায়। ইতা তো আর কইতাম পারলাম না। আমার বাপর বাড়ি তো নায়, আমি ফকিরর ফুড়ি। তো কিনি নাই তে কিতা? আমার জানা নাই। ফকিরর লাগি আনিলাইছইন বিয়া করিয়া। আনলাম তো দয়া দইরা। দয়া দইরা আইনা যে বাস লইরাম, ইখান তো আর বুঝরাম। হ্যাঁ। আমার বাসে বাসে সারা দুনিয়া, সারা জীবনও যাইব। কি বড় বড় মাত। বড় বড় মাত কিতা? আপনে কিতা মাতরা বুঝিয়া মাতরা নি? এরে, খবর খারাপ করি ফালাই দিমু কইলাম। কিতা খবর খারাপ করতা আপনে আমার? 22টা অই যাইবো আইজকে। আমার বাপর বাড়ি না দিয়াও বদনামে পায়। না দিয়াও বদনামে পায়। আমার যে করছে 15 দিন যাইতো, অউ করছে যায় 2 দিন। বাপ ভাই বা আত্মীয় স্বজন কুনুগু আইলেউ শেষ, আমার ঘর খালি। আমি ইতা বুঝি না, পাঁচ আঙ্গুল দি আমি ভাত খাই। লাম্বা লাম্বা ফোন, অতাইন্য, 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 অতাইন্য। আইজকে মাত্র 3 দিন অইলো, এবার আর টেকাও দিছি না, দোকানো রইছে। না আছে বিকি সিকি কিন্তু আছে। এর মাঝে তুমি আরো দিলায় বাস। তখন আইন্য করছো, আইন্য, অতাইন্য, অতাইন্য। ঘরো কিচ্ছু না থাকলে তো আনতে অইবো। আনতাম অইবো, ওবায়দি তুমি খালি করো আর আমি আনমু নি। আপনে দেখছইন নি নিজর চউখে আমি আমার বাপর বাড়ি দিছি? দেখছি না, অনুভব তো করা যায়। আমরা কিতা বুঝি না নি? এরে হুনো, আমি আর আপনার সংসার করতাম না। আমি অখন যাইরাম গি আমি আমার বাপর বাড়ি। যাও না কেনে, কেউ না করছে নি? যাও। আচ্ছা। চুরর মার বড় গলা, আমরা বুঝি না। আসলাম, বুঝছো নি? ইয়াদরা টেকা টুকাও না, ফাইন্নে হকলতা নিজে বুড়াইয়া। লাখান বেচতাম আছলাম, বাজারো লইয়া আইলাম। নাও দাম কত বা? নাও তো বা কইরাম আমি প্রায় 7000 টেকা। জাত কি জাত? জাত? যেন বইছি, ইখান বাজার অইল, বুঝছো নি কিতা অইছে? না থাকে আমরাও। কেউ নেই। তোমার নাম দারোইল আছে গো। সারা দারোইল। তোমার এখন লাশ, এখন লাশ কত বা বুড়া? বুড়া ইটা কে ছুটাইছে? না, ইটাও বাজারো ছুটাইলিছইন বা মানষে রাস্তায় ছুটাই দেখতে দেখতাম। ও, বুড়া একটা ভাঙ্গা, বুঝছো নি? এখন তোমার লাশ কত ইতাম কও? ও, আমি তো কইলাম এখন। না। কইলাম। 3000 নেওগি? না বা, নাও কিনছিলাই। আতে যাও। দেখো, এক দাম বেটা যে কইলো, 3000 টেকা নাও নিবা। কত? 3000 টেকা। 2500 অয়নি। নাও, পানি বের। তে নিবা নে? আইছি যে হাজার তো দেখু কে দিত। কিতা করা ভাই, কেন একলা একলা নিয়া? আর কিতা করতাম বেটা, কইস না, ও দিয়ে। এক তো করোনা ভাইরাসর মহামারী চলে, তার উপরে আবার পড়ছে বন্যা। একটা কাস্টমারও নাই, সারাদিন ধরি বইয়া উঠে উঠে করাম। আর তোর মামি এগু এমন এক শয়তান রে বাবা, ইতা কইবার মতো নায়, বুঝছো তুই? খালি তাই তাইর বাপর বাড়ি টানতো, খালি তাই তাইর বাপর বাড়ি টানতো। আমার আছে কি নাই, ইখান বুঝাত নাই। ইতা কিছু থাকবো বেটা, ইতা থাকবো না নি। এমনে খালি কয় মামি বাদে, ইয়ে বেটি কাম করে না, ইয়ে ভালা আছে। ভালা আছে, কিছু কিছু সময় তো থাকে। ভালা বুঝে, বুঝছো নি? কিছু কিছু সময় তো থাকে, কিতা কিছু বুঝিয়া চলতে হয়। ও দেখ, ফোন মারি দিছে। দেখছত নি? হয়, তো কিছু কিছু সময় মারি দিছে। হ্যালো? হ্যালো, তুমি কিতা কররায়? আমি আর কিতা করতাম? অত দোকানো বইয়া দোকানদারি কররাম। দোকানো আছো নি? তে ভালা অইছে। ভালা কেমনে দি অইলো? মাথা উতা নষ্ট। এরে হুনো, আজকু লবণ মরিচ সবতা আনা লাগবো, কিচ্ছু নাই ঘরো বাজার। দেখো, আমি গাই কিতা আর আমার দুতারায় বাজায় কিতা। সবতা আনা কেনে লাগতো? 2 দিন আগে আমি সবতা নিলাম। 2 দিন আগে আনলায় তে কিতা অইলো? ইতা কিতা শেষ অয় না নি? ডেইলি তো রান্ধরাম। অয়, শেষ অইযিবো। কাম লইলিছো মনে কয়। টেকা পয়সা নাই, ইতা আনতাম পারতাম নায়। এমনেও নৌকা এখান লওয়াত গেছলাম, আনি দিছি মনে কয়, দিলাইছে আমড়া গাছ দিয়া বানাইয়া। খালি রে বাবা, পানি উঠে আর পানি উঠে। আমড়া গাছ। আমি ইতা আনতাম পারতাম নায়। আচ্ছা, পারলে আনিও, না পারলে উপাস থাকবায়। রানতাম উনতাম পারতাম না আমি। আমি একলা উপাস করমু নি? আমার লগে তুমিও উপাস করবায়, ই চিন্তা করিও না। ভালা থাকো, রাখি দিরাম। দেখ রে বাবা, আমার সাদর দুতারার অবস্থা, বুঝছো তুমি? এমনে দেখবায় সিধা, কুন্তা চিনে না, কিন্তু নিজর বুঝ একবারে ফটফটা। ইটা দুনিয়ার যুগে ধরি আইছে ওটা এখন। বুঝছো নি? নিজর হাতে নিজে 350 হকলে বুঝে। না, কইছত খান ঠিকও আছে। ও দেখ, বাজারো গেলাম, এখান নৌকা কিনি আনলাম। আমারে কইছে কিতা জানোস নি? কইছে, আমি যেখানো বইছি, ইখান জারইল, না থাকে আমার আমড়ার নৌকা। আর হাছাও নু জারইল দি খালি গলে এখানতা বানাইছে, আর আমড়া দি নৌকা বানাই দিছে। বুঝছত নি? টক দুনিয়ায় রে বাবা যাইবো কি? টলমলো করের বেটা, কুনু সুরত টলমলো করের, দেখবে নে। ও টক আমি যাইবো, বুঝছত নি? মানে কাম করো। আমি রে খালি দুইটা দুষ করিও না। একটা দিলা বুঝে করে ওলা করে আমি এরকম দেবো। ওই বেটা, বাসাত গেলে তো তোরে চা খাওয়ায়, এর কারণে তো তুই মামির পক্ষ দিবি। যা, যা, বাক। তুই দিবি, দেওয়া লাগবে রে বাবা। বউ বই যাও। ভালা আছইন নি আপনি? ভালা, আল্লায় রাখছইন, তো দোকানো এক তো মহামারী চলের করোনার, আর তো বিকি কিনি নাই। বিকি কিনি ওই তো, মানুষের কাছে পয়সা থাকলে না কিন্তু। বুঝলি, মাল লইয়াও তো টেটে, আর আইয়াও লইয়া যায় কি বাকি, অখন কেউরে কইতাম পারি না, সইতাম পারি না, এলাকার মানুষ। বাকি সিকি তো দেওয়াও লাগবো। আর আমার ডিবা এখান করে আছে, তাই কত সময় পরে গভর্নমেন্ট খরচা না, খরচা না। নিলাই দুদিন একটু বেশি তে তানোর বাবার বাড়ি দিলেই লাগাতে হবে। ইটা বুঝি বড় সমস্যার মাঝে আছি। নৌকা এখান কিনাত গেলাম, দেখো আমারে দিলাইছে আমড়া দি মনে কয় বানাইয়া, আমড়ার গাছ দি। বুঝছো নি? কইয়াও দিছে, অইলে তার তো কথার বেশ আমি বুঝতাম পারছি না, তার উপরে আমি বিচার করাইয়া লোকসান। বিচার করে তো, এরকম তো, হ্যাঁ, আমার টেকা রিটার্ন দিতে অইব। এ তো নাই, তার আমি চিনি। তার বাড়িও চিনি, ঘরও চিনি, তার হাবি গোষ্ঠী আমি চিনি। আমি যাইমু, দেখি কালকে যাইমু, আমার ভাতিজারে লইয়া যাইমু। গিয়া ও নৌকা খানে রিটার্ন রেখে আমার টেকা দিতে অইব। এ কইছে বইছে গুড়া জারইল। আমরা না হলে মিছা মাততো না, ওখান কইছে তো। ও তো কই দিছে ওখান, ওখান কইছে তো। এর লাগিও তো তার কথা সত্য আছে তো। বইছে গুড়া জারইল, আমরা না হলে মিছা মাততো না। ইখান আপনে দুন্দাইছইন না তো। তে আমি আর দুন্দাইতাম মানে, এদিনে আমারে বেসর মাইর দিয়ে, তারপরে আমি বিচার না করাইয়া লোক ছাড়তাম না। আচ্ছা, বিচার করাইয়া দেখবা না, কিছু পাইনি, কিছু দেশেও ভালো। দুনিয়ায় একবারে ঠকর করা। ওই ভাই সাহেব, ভালা মানুষ মানে হাছা কথা কইছইন না, জমানাটা উল্টি যার, তো কুনু সুরত লগে আছে দুই চাইরজন ভালা মানুষ। দুই চাইরজন ভালা মানুষ। আর নাই তো অতদিনে গেল কিনে। একবারে ঠিক কথা কইছইন। কাস্টমারও আয় না। অবস্থা খারাপ, নৌকা। পানি আমরা বিয়াইতে জোর নৌকা, তো ওখান থেকে তার বাড়ি। আমি এটা বহুত আগে ছোটবেলা আইছিলাম। তার বাবা বলতো আমার বাবা। ও বা, দোলাই ভাই। ডাক দে, ডাক। ও দোলাই ভাই। তোরও ভাই নি, আমারও ভাই, তোরও ভাই নি। চাচা কইয়া ডাক দে। ও দোলাই চাচা। ও চাচা। ও বা, দোলাই ভাই। আইয়া বাবা। ও। সালাম আলাইকুম, কিতা ভাই? ওয়ালাইকুম সালাম। কিতা বেটা ভাতিজা? ও ভাই, ও ভাই, তোমারে আমি তা বহুত আগ থাকি কম বেশ আমি চিনি। ওই, ওই, আমারে তো হকলেউ চিনে, কিতা সময়, কিতা বেটা? ও যে নৌকা খান আমারে দিলায়, আমরার নৌকা। ও কামটা তুমি ঠিক করলায় নি তুমি কও? কিতা বা, কিতা অইছে? ও, আমরার নৌকা তুমি দিলায়, জারইল কইয়া আমি আনলাম নৌকা 6000 টেকা দি, আর সারা নৌকা পানি উঠে আমি তো চালাইতাম পারলাম না। ভাই, তোমার নৌকা খান তা নেও আর আমার টেকা উঠে দিলাও। ইতা কুনু জগতো আছে না, জিনিস বেচলে আবার ফিরত দেওয়া? ও ভাই, হুনো, তোমারে কইয়া দিছি না আর আমি। করি কুনু মাত নাই, আমার টেকা উঠে দাও। আমি তো কইছি বা, আমি যেন বনো আছলাম, ইখান অইলো জারইল, তাও আমার আমরাউ, দেখিয়া নেও না কেনে? আমি তো আমরা কইয়াও দিছি তোমারে। তুমি নিলায় না কেনে? দেখিয়া নিছো না? তোমার নৌকাটা আনতাম না, আমার চাচা তোমার চিনইন কইয়া আমি তোমার নৌকাটা ও ভাই, হুনো, বাটপারির তো একটা সীমা আছে না নি? সীমার অতিরিক্ত বাটপারিটা কইরো না ভাই, আমার টেকা উঠে দিলাও। আমি একবারে তোমারে কইয়া দিছি। অখন তো তুমি সিডারি লাগাই দিছো। আমি তো বুঝতাম, তুমি সিডারি করায় আমার লগে। দেখো, চাও কিতা মাতো না, অখন তো। বাজারো বা হাজার হাজার মানষর সামনে নাও বেচছি। তুমি তো কইলায় জারইলর নৌকা, তে অখন আমরাও এখানে। আমরা তো আমি কইয়া দিলাম, অখন তুমি দেখো। তুমি কিলা আমরা তুমি না কইলা জারইল, ওই যে বওয়াত আমি। আমি যেখানো বওয়াত আছলাম, ইখান তো জারইল ঠিকউ আছে, বুড়াইটা তো জারইলই রইছে। ভাই, ইতা কুনতা বুঝি না, তুমি আমার টেকা উঠে দিলাও, আর তোমার নৌকা আনতা নেও, আমি অনো চালাইয়া লই আইছি, ইতা কুনু সুরত আইছি। আমরা ডুবলাম পানি, একজনে পানি ইচ্ছে, আর একজনে নৌকা পাইছি। ইটা কিতা ওরা আলু আইতে না, ওখান লইয়া আইছো, আলু দাও, কিছু নিয়ে আবার। ভালা বিচার লাগাও, তুমি আলু, তোমার কাছে আমি কিতা চুরি করে বেচছি নি, চুরি করে বেচছি নি, বাস্তা দেশো মাইছে যাচ্ছে। বিচার তুমি মানো নি? বিচার মানি। বিচারও কালকে আইমু আমি মুরব্বি লইয়া। যাও, যাও। যাও, আমরা কালকে আইমু। কালকে কইয়া বেচছি না, না। এবার যা। আমরা নৌকা দিয়া কই জারইল, হে? কত বড় তো। দিছি একবার। 5000। 1500-এ লইছিলাম। 5500-এ লইছি। দিছি একবার। তাই না, একবার বিচার করাইতা। আমি তো তাহলে চলবে। তাই বিচার করাইতে। আমার কাছে তাই বিচার করে গেছে। আচ্ছা, দেশর রাজ্য এই লোক আমি আইতে না। বইছি জারলি। না থাকে আমার আমরাউ। তুমি দেখিয়া নো, ইখান কইছি না নি? হ্যাঁ? যাও ইনতে, যাও। ওটা বাতি যা। এর লগে বড় বাবা যাইতো না, এখানে জানোস না। কিতা? এ তো কইছে যেন বইছে ইখান জারইল, বাদ বাকি তো আমরা। তে আমরা তো গলই ইখান তো জারইল, আর বাদ বাকি তো আমরা ঠিক আছে। এ তো আশা তো কইছে, আমরা তো এই সময় আরো তো খেয়াল করছি না। এ তো যেলা কইছে জারইল, বইছি আমি যে আমরা। ইয়া কিতা করবে, বিচার আচার করাইয়া লাভ নাই, যেটাও পাইছি অতও চালাই, ভাগ্যত যেটা আছে। মানে কিতা আয় আল্লাহ, আল্লাহ। ওখান তো কোনো সুরে চলা লাগবো। ভালো রে ভাই, হিন্দুরর ফুটা দিছলাম, বইছে না, ফিটি গেছে। কপাল পুড়া, কপাল পুড়া। এ, মাইর করো কেনে রে, আল্লাহ। হে মানে, হে মানে ও বনে না। ইয়া আল্লাহ, ইয়া আল্লাহ। ও বউ, বউ, ই কিতা করলায় গো? তুমি চুঙ্গা ফাড়িলায়। কিতা করতাম তে? হারা জীবন গ্যাসো রান্ধি আইছি। অখন আইয়া তুমরার বাড়িত আইয়া আরে আমার লাকড়ি কুচানি লাগে। তে কিতা করতাম? আগুন ধরাইতাম পারলাম না। বাপ রে বাপ, এ নাকি চুঙ্গা ফাড়িলায়, ফুড়িবায় কিতা? যাই হোক, তুমি নিয়া চুঙ্গা রাখি দেও, আমি রান্ধমু নে, যাও। রান্ধা লাগতো না, মুরগি আরো কতটা জ্বালাইয়া মারে। ইয়া আল্লাহ, আমার মুরগি ইলা মারলে বেটি মরি যাইবো, ঠেং ভাঙ্গি দিব। ইয়া মাবুদ এলাহি, ইগুর দেখি মায়া দয়া নাই, হেমানও দেখতে পারে না, আদমও দেখতে পারে না। ই কি জাত ইনসান রে বাবা? ই আমার মুরুগুন্তরে বাড়ি বাড়ি দে, দেখো চাই, চুঙ্গা দিয়া। আল্লাহ, কত পুরানা চুঙ্গা আমার। ইগু কিলা তাই জানে দিল, কাটিল দেখলায়। দর দরাইয়া কাটিল। মুখ দি জিকা বেটি। বুলে, "কিতা করতাম? খের আছে, ছো আছে, নাইকলর ইয়ো আছে, ডাগু আছে। কতা দি আগুন ধরা, বুই দে।" না, কুনু কামর নায়। শুকুর আলীয়ে ফুড়ি দিছইন। কিন্তু আলোরও নাই, বিছরও নাই। আয় রে আল্লাহ। ইয়া আল্লাহ, আসর গিয়া মুগরি হই গিয়া। এবন আরো বাদ পড়ছে। ও খরাত আলী, খরাত আলী, ও ভাই, আয় বেটা, দেখি যা আইয়া। কিতা গো? ও দেখো রে বাবা, আমার কত পুরানা চুঙ্গা, তুমার বউয়ে কাটি লিছে, চুলাত আগুন ধরাইতো। আমার মুরগিরে চুঙ্গা উড়াইয়া বাড়ি মারে, তাতে ইগুন লেংড়া অই যায়। কিতা করতাম রে গো, আমার জানে জারের না কইলাম, এক উল্টা মরিচ আমারে আইনা দিছো রে গো মাই। বাবা রে, এরে, খালি উল্টা মরিচ, উল্টা মরিচ দেবো কিতার লাগি? চিনো নি? হে জানো নি? আমার বাবায় কানো যদি ইসব কথাবার্তা দেয় না নি, তে দেখতা পারবা কিলা হালত। ও ফুন্ডাইনি, ও ফুন্ডাইনি। ও তো আমার কথার উপরে ইয়া কথা। তুমার বাবায় কিতা সেট নি? হে? কিতা করবা তুমার বাবায়? অত মুখ বাজ বেটি, মাই গো মাই। মুখ বাজ বেটি আগে দেখি আনছিলাই না নি? ও মুখ বাজ দেখাই রে। ও ইলা যে স্কুল পাস আমি জানছি না। তুমি জানবায় কিলা? দেখরায় নি? ইয়া মাবুদ এলাহি, ই ফাস গাউর। দইরা মনো কর। এই, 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 পারে না। এই, বেটা, পারে না। এই, এই, পারিস না। এই, পারে না। ও ভাই, আরে বাবা, আমার কান্দাত আয়। দেখাই মুরতে মরম না, ওরা আয়। এই! কথার উপরে আইয়া কথা মাতে, কথার উপরে আইয়া কথা মাতে, কত আমি কিতা করছি? আমি কিতা করিলাইছি তুমারে? তুমি কিতা করছত না, আমার মার কথা শোন। এই, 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 এই বেটা, ইটা করিস না। ও বেলো খবর করো, বেলো খবর, বউর গাত আত তুলিও না। উল্টা মরিচ চাইলে আমি বাইকটা লইয়া লোক চাই। যাতে উল্টা মরিচ, উল্টা মরিচ করিও না। হুনো, তুমি যে ইকান করলায়, যে বেতমিজ ফুড়ি, গিয়া যদি নারী নির্যাতনর কেস দে। দেশে মানে এই, এই, দূর হ, দূর হ, দূর হ। বুঝে না, তোরে আমি কি করে বুঝাই দিব? কি? তাইর মা বালা অইলে তাই বালা অইলো নে, তাইর বাপ বালা অইলে তাই বালা অইলো নে। মূলরও বেজাত। যাও, ঘরে যাও। আমি আইলাম। আমার মারে আপনে দেখছইন তো গিয়া আরে। আমার মারে দেখছইন না নি আপনে? দেখতাম না। ইলা তো আছিস না। ই মার ঘরো ইলা কুসন্তান কিলা অইলায় গো ভাই। আল্লায়উ জানইন। যা বেটা, আমি বাতান দিয়ে তোরে। যেটা হিকার আপনারার অনো আইয়াউ হিকছি। আল্লাহ, কিতা ফাঁক ঘরো যাইতাম, আর উন্দালো যাইতাম না। ই বেটিয়ে আমার মাথারে খাইল, আমার চুল ফাকাইল। আমার আর শান্তি নাই। হায় রে আল্লাহ, শান্তির পিছে পিছে ঘুরতে ঘুরতে অশান্তি আনিয়া ঘরো বন্দি করে। আরো মাইনষর বউ বিনি আছে, কত সুন্দর। হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই, উল্টা মরিচ লাগাই দিছে। এরে, হুনরায় নি? তুমার মার জ্বালা যন্ত্রণা আমার আর সইজ্য অর না, বুঝছো নি? এখান দিন কুনুখানো গিয়া থাকতামও পারি না, সুযোগ নাই। বাপর বাড়িত যাইতাম দুই দিন, গিয়া থাকতাম, এই সুযোগখানটাও দেইন না। আম্মারে পয়লাউ কইছলাম, বুলে, "ই উল্টা মরিচ খানতা আমারে দিও না।" মাই গো মাই, সোনার চান, সোনা চেতে থাকো, উল্টা মরিচ। আমার মার লাখান মা ই জগতর মাঝে পাইবে নি? ও, তুমি তো কইবাও, তুমার মা অইছইন অখন চান কপালি টিকা, বুঝছো নি? বাবা মাইরে আর বিন খাওয়াই ফালাই দিমু। এই দেখো, এই দেখো, লই লিছে, লই লিছে। আমি তোমার ইনো থাকতাম না, আমি যাইমুগি। একটা চাপা দিব কইলাম। কুনটা একটা কওয়া যায় না, কুনটা একটা জিনিস কওয়া যায় না, তাই তেল্লারে যে গুরু বানি বালাই দে। আয়। না, আমার বাবার বাড়ি যাইমুগি, থাকো তুমি তোমার মারে লইয়া। আল্লাহ, অত আশা করিয়া বউ আনছি। এমন জ্বালানি জ্বালায়, তরকারি জ্বালায়, ভাত জ্বালায়, চাউল গাঞ্জিয়া রান্ধে, ডেগ ডেগ ভাত ফালায়, গরুর ঘাসে খাইতে খাইতে হেরান। তো দেখলাম আমার গিওর লাভ সারে সুন্দর। ও বউ, ই লুঙ্গি ইখান ইলা ফাড়লায় কিলা গো তো বলবে? তো আমি কিতা করতাম? ইখান এই কিতা নরম অই গেছে, তো দোয়ার লগে ছিড়ি গেছে, তো আমি কিতা চাচিয়া ছিড়ি লাইছি নি? ইয়াল্লা গো মা, ইয়াল্লা তোমার এক মুখ দিস না রে। অয়, মাতলেও আমারে মুখ দিছইন। ইয়া আল্লাহ। মাই নাই ঘরর ফুড়ি আর না। মনে করলাম এক দুঃখে আরক দুঃখী গেছি। দুঃখে দেখি কলিজাত আগুন ধরাই দিল। ও বেটা, ও খরাত আলী, কই রে? ও ভাই, আয় চাই রে পুত, হুনি যা। কিতা গো? ও ভাই, আও বাবা। ও দেখো। ও তবল খান তুলা দেও বা, দেখো। ইয়া মালিক, ও কিতা করলো? আমার লুঙ্গি ছিড়ি লিছে সারা। বাবা রে। আমি কইছিলাম না নি পয়লো, উল্টা মরিচ আমারে আইনা দিও না গো মাই, বুঝছো নি? কিন্তু ও দিলায় আইনা আমার গার কান্তা, আমার রক্ত কান্তা, ও তো বসাই না, আমার কত শখর লুঙ্গি আনতো তাই জানি ছিড়লো। তে লুঙ্গি ইখান ও লো বেটা, তো দেখি সিলাই উলাই করা যাইবো নি। আর ইখান আর কিতা সিলাই করবা? ও ভাই চাও চাই। ও ভাই আন রে বাবা। এ রে, আমার লুঙ্গি কান্তা জানি ফাড়ছে, এ রে, ও ভাই চাও, ও ভাই চাও, ও ভাই চাও। ইখান আর কিতা সিলাই করবা? সারা ফাড়ি দিছে। তে আর কিতা করবে রে? আচ্ছা, মাইয়ে বাঁশর চুঙ্গি ওগু কাটিয়া টেকা দিমু নে, আনবে নে। এখান আনবে নে কিনিয়া, কিতা আর করবে রে বাবা? আল্লায় বড় বিপদি করছে। আল্লাহর হুকুম। আল্লায় বড় পয়লাও না করছিলাম, বিয়া শাদি করতাম নায়, মানলায় না। বাবা, তে তুমি বিয়া না করলে তোমারে রান্ধিয়া খাওয়াইতো কে? কিতা করবো? উল্টা মরিচ আইনা দিলায় আমারে। বুঝছি রে বাবা, উল্টা সিধা বুঝছি নি। আল্লাহর কারিগরি। আচ্ছা, ধৈর্য ধরি দেখি আল্লায় বেটিরে সুজা করইন নি। ইয়া আল্লাহ, বেটির ভিতরে রহমত হারাও। ও আল্লাহ, তুমি রহমত হারাও। আমার বাচ্চাগুরে জ্বালাইলা। রাইত খালি গুটুর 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 কিতা যে মাতে, তাইও জানে আর তাইর আল্লায়ও জানে। কত মাত কিতা তাই জানে। না মুরুগুরে চাইরটা গুড়া দে, না আমি বুড়া বেটিরে কয় এক ফুটা চা দেই। বা, হ্যাঁ, যে ফাটা হউ মরিচ, আর ফুটাই বলবো হউ মরিচ হউ গুড়া। সুখ আর উল্টা। তুই ব্যবসা বাদ দে। মন বালা থাকতো না, তো ব্যবসা বন্ধ হইতো। আমি এখন দুনা জ্বালাত বা আল্লাহ। রে বাবা, তোর এখান কথা কই। তুই তাইর উপরে আত তুলিস না। আত তুলিলে নারী নির্যাতনের মামলা দিয়া কোনখান গোটাই দিবে। আর তুই ধৈর্য ধর। আল্লায় ধৈর্যকারীরে খুব পছন্দ করে। তাই জন্যে খালি নারী নির্যাতন মামলা দিত, পুরুষ নির্যাতন মামলা কিতা আমি চিনি না নি? ও বাবা, ইতা আতো লইতা নায় বা। হকল খানো দুই নাম্বারি। শাসন কও, ইয়ো কও, রক্ষক বক্ষক অইলে। হুনো, তোমারে বুঝাই রাখি। বয়স কম। 2-4 বছর যাও, এমনেউ ঠিক অই যিবো। একদিন সাতাইবো, দুই দিন সাতাইবো, তিন দিন সাতাইবো। চাইর দিনর দিন তাইও চিন্তা করি দেখবো। বলে, আর সাতাইয়া লাভ নাই। তারার কথা তাই। দেখবা নে, এমনেউ আমরারে মায়া করবো। তুমি আর আমি বা, আর কারে মায়া করবো? আর ছয় পর্যন্ত যদি এগু অই যায়, তে দেখবা নে এমনেউ বেটি ভালা অই গেছে। আমি পয়লাউ কইছিলাম, আমি ইতা বুঝা আমি কারো লইতাম না। ইয়া মাবুদ এলাহি, এক মাত হুনতে হুনতে আর দুষতে দুষতে আমারে শেষ করি দিল। ইগু বুঝা কিতা বেটা? দুনিয়ায় জুড়িয়া চল। ফুয়াও বড় অইলে বিয়া দিতায়, ফুড়ি উপযুক্ত অইলে বিয়া দিতায়, অতও তো রুসুমাত। তাই করেরটা কিতা দেখছো নি? আনলায় জাতর, খালি কইলায় যে বালা জাত, বালা জাত, অউ জাতে দের। আচ্ছা, বাদ দিলাও, সবর করি থাকি। আল্লায় তাইন ধৈর্য দিবা নে। আল্লারে তো দিন রাইত কইরাম যে, "আল্লাহ, তুমি আমারেও ধৈর্য শক্তি দিও, আর বেটিরেও হেদায়েত করো।" তুই হেদায়েত। দেখো চাইন, আমি বারইয়া যাইতাম, বাতর কথা তাইরে কইলাম কুন সময়, এবো তো ডাকের না। আচ্ছা রে বা, আমি ডাক দিলাম। ও বউ, বউ, কিতা গো, ভাত লইছো নি? ও বউ, ও বউ, আইও। ও যেনে ডাকরা, তাই কানে যাইবো নি? না, জবাব দিছে। আচ্ছা, আর ডাকছি, আইও। যাইতালা, আর যাইতালা। আইও রে গো মাই, জলদি আও। বাপ ভাই পাওয়ারে জান বাঁচে না। ধরো। ও দেখছো নি, ও দেখছো নি, ও দেখছো নি? কিতা বেটা? অত ভাত কইলাম, অঙ্কু চা আইনা দিছে, অঙ্কু চা খাইতাম নি, আমি বারইয়া দিতাম। আচ্ছা রে ফুত, তুই চা খা, আমি ভাত দিয়ে দিলাম, রাঁধছো না নি গো? আচ্ছা, আমি রান্ধাম রে বা লো, আমি রান্ধাম লো। এক ফরসা উবাই দিবা, ওই দিব। তুমি রান্ধাই নি তাইরে থইয়া? আচ্ছা, আর মাতিস না, আমি রান্ধাম। কিতা গো, ভাত রান্ধিয়া খাইয়া আইছো না নি বাপর বাড়ি? ওলাও বেটি নি তুমি। ইয়া মাবুদ এলাহি, ই তো বেটি নামর কলঙ্কি ওগো মাই তুমি। বেটি নামর কলঙ্ক কি? ভাত যদি রাঁধতে পারস না, এই। কিতা অইছে? অত চোখ রাঙা। তোরে তুই আমার মায়ের আনতানি। লাত মারি, সে গাও দিবা লাগি। তা চা না পানি এনে দিল, কিন্তু বুঝতে পারলাম না। আইনা দিছলা আমারে। সারা দিনর লাগি আমি বারইয়া যাইতাম, চা এক ফুটা খাইয়া বুঝি। না, না করছি। ও দিলা আমারে গোছাইয়া। হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। হুনো মাই গো মাই, ফান্দ পড়ছে করাতালি কি কাম করিলায়। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর। হ্যাঁ রে, হুনরায় নি? আম্মায় তো ঘরো পেশাব পায়খানা কররা। তে কাম করো। তে ধইতো কে আর করতো কে? আম্মারে বৃদ্ধাশ্রমো দিলা। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। কিতা? কিতা কইছি হুনছো না? আমার আত্মীয় একজনে বৃদ্ধাশ্রম খুলছইন, আম্মারে অনো দিলাই। আমার মারে বৃদ্ধাশ্রমো দিতাম কেনে? তে ইতা পেশাব পায়খানা কে সাফা করতো? আমি করমু। তো করো তুমি তুমার মারটা সাফা। করমু না তে কিতা? হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। হুনো মাই গো মাই, ফান্দ পড়ছে করাতালি কি কাম করিলায়। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। সাধ করিয়া বউ আনলায় যাতে বুঝি বালা, চুঙ্গা বাইঙ্গা লাকড়ি করে, করে আলা জালা। করিয়া বউ আনলায় জাতে বুঝি বালা, চুঙ্গা বাইঙ্গা লাকড়ি করে করে আলা জালা। কাপড় ধোয়াত গেলে আমার লুঙ্গি ছিড়িলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়। অখান কইলে অখান হুনে করে তাল জাল, দুই চারটা দেওয়ার আগে ফাটাইলায় কপাল। অখান কইলে হখান হুনে করে তাল জাল, দুই চারটা দেওয়ার আগে ফাটাইলায় কপাল। বাপ ভাইর পাওয়ার দেখাইয়া গাট্টি বান্ধিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়। আমারে দে ভাতের লুঙ্কা তুমার বায় ছায়ারে, রাইত ঘুমাইলে কান কথা কয় না হুনলে রাগ করে। আমারে দে ভাতের লুঙ্কা তুমার বায় ছায়ারে, রাইত ঘুমাইলে কান কথা কয় না হুনলে রাগ করে। কইলজার ভিতর হামাইয়া তাই খেতা পারিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। ফান্দো পড়ছে করাতালি কি কাম করিলায়, হুনো মাই গো মাই, উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। উল্টা মরিচ লাগাই দিছে কইলজার কাউরি তাই। উল্টা মরিচ লাগাই দিছে কইলজার ভিতর তাই। আরে জিয়া, শূন্য থাকো। কই রে, ও করাতালি, আয় রে ফুত, আয়, আয় রে, বিদায় দে। আর ইনো থাকতাম না। 40-45 বছর অউ ভিটাত কাটাইলাম, মাটি ভরলাম, ঘর বানাইলাম। আইজ তাইন ছাড়িয়া গেছইন 24 বছর, 24টা বছর একলা, একলা আমি এখন। আমার আলোর বলদ মরি গেছে। ভাবি, কিতা অইছে? কান্দো কেনে? আরে ভাই, কিতা অইছে? বউ ভালা অইছে, আইছো। আমারে বিদায় দিয়া যাও ভাই। কান্দইন কেনে তে, কিতা অইছে? আমারে কও তুরা। ভালো রে ভাই, হিন্দুরর ফুটা দিছলাম, বইছে না, ফিটি গেছে। কপাল পুড়া, কপাল পুড়া। আচ্ছা, কান্দিও না। ভালা অইছে, তুমি আইছো, আল্লায় আমারে দেখাইলা। আমি আচ্ছা, ও ভাই, দেও, ব্যাগ আমার গেছে দেও। দিরাম, দিরাম, রাখো। কান্দিও না। আমি যাইমুগি রে ভাই, বৃদ্ধাশ্রম। কুনানো যাইতায় কইলায় ভাবি? বৃদ্ধাশ্রম বা, ওই যে বুড়া বুড়ি মা বাপরে নিয়া ফালাইয়া থইন, পরজন দেখলে ভাই বেরাদারে। বৃদ্ধাশ্রমো যাইতাম রে ভাই। কিতা কও ভাবি? তুমি আমরা থাকতে তুমি বৃদ্ধাশ্রমো যাইতায়? ওই রে বা। ইতা কিতা কও? ফুয়া গেল কই? বউ কই? আছে, আছে, বড় আছে। কততা মাতছি, কততা কইছি, মাফ করি দেও। আমরা থাকতে ইলা দিমু কিলা? ইতা কিতা কও? ওবায় দেও ব্যাগ। না রে ভাই, না। আমার আর থাকার ইচ্ছা নাই। মরবার আগে কয়টা দিন শান্তিতে থাকি। ওই ভাই, শেষ পয়সা তোমারে দেখিয়া গেলাম, কততা মাতছি, মাফ করিও আমারে। কিতারে ও করাত আলী, আর কত ইন্তজাম করতাম? আও রে বাবা, আমারে বিদায় দেও, আমারে আগ বাড়াইয়া দেও। বাবা, আমারে আগ বাড়াইয়া দেও রে পুত। পয়লাউ কইছলাম, উল্টা মরিচ খান্তা আমারে এন্না গছাইয়া দিও না, দিলায় গো মাই। দিয়া আমারও এখন বাবা রে। জীবন লইয়া টানাটানি পড়ছে। আমি কিতা ফিরিস্তা নি? বুঝতাম কিলা মা মরা ফুড়ি ইলা উল্টা মরিচ। ভাবি, বালা কাম করলায়, আর যেখান করণীয় ইখান তো করছো। আমি না করছি, আমি না, না, বিয়া শাদি করতামউ নায়। আচ্ছা রে বাবা, আমার তো আছিল, অত বছর আমার গেছে কি না যায় কিনা, আমি পয়লাউ কইছি যে তুমারে আইয়া যুদিন কষ্ট দে, তো আমিও সহ্য করতাম পারতাম নায়, তুমিও সহ্য করতা পারতায় না। আইজ ফুয়ায়ও তুমারে দুষে। এ বেটা, মুখ বন্ধ কর। ও বা, বিয়া শাদি মা বাপর ফরজ, দিতা পরজন বড় অইলে। এরলাগি ইলা উল্টা মরিচ আমি জানছি নি। অত মাতর দরকার নাই। চলো, বিসমিল্লাহ, ইয়া আল্লাহ। তার উল্টা মরিচ লইয়া থাকুক। উঠ রে বা সোনা, উঠ। আমার ব্যাগ দে মাথায়, আমি যাইতাম পারমু। আল্লায় আমার তো নাই বড় বল দিছইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর? বের কই যাইতা আপনারা? আর কই নি? আর যাইবার জাগা কুনুখানো আছে নি? আমি রে ভাই, বড় শখ করি ফুড়ি আনছি। তুমার ফুড়ি তুমার থাকুক। আমি গুনাগার আদমি। ই বাড়িত 40-45 বছর কাটাইছি। অখন আর ঠাই নাই, বৃদ্ধাশ্রম। হ্যাঁ? বেআইনি কিতা কও? ওই। আমার ফুড়ি আপনারে ওলা জ্বালাইছে নি? জ্বালাইছে না রে ভাই, জ্বালাইছে না। তুমার ফুড়ি গুণধর। উল্টা মরিচ, উল্টা মরিচ। আল্লাহ, তুমার উল্টা মরিচ রে ভাই। আরে, আমার ইনো ঠাই নাই। আমি বৃদ্ধাশ্রমে। আমার লগর কত ভাই বইন, মা বাপর বা বাড়ি ঘরে ঠাই নাই। বৃদ্ধাশ্রম ঠিকানা। কিতা কও বেআইন ইতা? হুনিয়া তো আমার দুখ লাগের গিয়া। ইতা আপনে কিতা কইন? ও ভাই, দুঃখর কুন্তা নাই। তুমার গুণধর ফুড়ি আনছি উল্টা মরিচ। ইলা উল্টা মরিচ রে ভাই, আমি জানি না। উল্টা মরিচ, উল্টা মরিচ। হুনো বিয়াই, আমার ভাবি মরবার সময় অখন, একটা দিন শান্তিতে পাইলাম না ভাই আইয়া। বড় দুঃখ। আচ্ছা রে, তুমার দুঃখ সমানে আছে। ও বেটি, মাই, আমার বেআইনে যে কিতা কইন গো মাই? তোরে বাবায় ওলা ফালিছিলাম নি বেটি? তুই আমার মা মরা ফুড়ি, তোরে আমি মার জবাব দিলাম, বাপর জবাব দিলাম, আল্লারে দুলালে করিয়া তোরে পাঠাইলাম। ইটা কিতা কইন গো মাই? ও আব্বা, আম্মায় কইছইন বৃদ্ধাশ্রমো গেলে তাইন শান্তি পাইবা। এই বেটি, ইটা কিতা কস? হুনউক্কা বেআইন, আমি থাকতে আপনার বৃদ্ধাশ্রমো ছানা অইতো কিতার লাগি? আপনে আমার বাড়ি যাইবা, আমি খাইলে আপনে খাইবা। না রে ভাই, আমি আমার জামাইর ভিটা থইয়া গেলে বৃদ্ধাশ্রমো যাইমু? আমি আপনার লগে যাই। বিয়াই, হুনউক্কা, ভাবি আমার গেছেউ থাকবা, আমার লগে যাইবা বাড়ি। ও বা, ও ভাই, হুনো, হুনো মিয়া, তুমারে হাত করি, যতদিন তুমার সাথে লইয়া থাকবার থাকছি, আমি 45 বছর বাদে ই বাড়ি থাকি বার অইয়া যাইরাম। হয় আমি বৃদ্ধাশ্রমো যাইমু, আর নইলে মাটির তলে। তুমার তানো কেউ লগে আমি যাইতাম না। হুনো বিয়াই। বিসমিল্লাহ। বিয়াই, ইতা মাত বুঝছেন না। আপনে আউক্কা, আপনে আমার লগে যাইবা। না রে ভাই, না, না। বিয়াই, হুনউক্কা, আমার ভাই খান্তায় আমার শান্তি পাইবা, বুঝছো নি? আমি আমার ভাবিরে আমার বাড়ি খান্তাত লইয়া যাইমু। ও উরুমিয়া, অতটা মাতিও না রে বা, আর আমার টাইম বাড়াইও না। আর আমার কাটা ঘাত নুনর ছিটা দিও না। ভাবি, হুনউক্কা, আমি থাকতে আপনারে বৃদ্ধাশ্রমো দিতাম নায়। না, আমার মনে যেন শান্তি পাইব, আমি মনে যাইব। আমিও আম্মার লগে যাইমু, তাই তাই থাকো। আচ্ছা রে বাবা, চলো, আমি যাই। বিসমিল্লাহ। ইয়াল্লা, ইয়াল্লা। ও আম্মা, আমি যেতা করছি ভুল করছি, আমারে আল্লার ওয়াস্তে মাফ করিয়া দেও। আমি আর জীবনেও ইতা করতাম না। ভাবি, হুনউক্কা, বউয়ে ভুল করছে, এর লাগি মাফটা চায়, আপনে তাইরে মাফ করি দিলাউক্কা। মাফ, একজনে যদি ক্ষমা চায়, তে তারে মাফ করি দিলাইতা। ও, ইখান তুমি ঠিক কথা কইছো রে। আল্লার দরবারো মাইনষে গুনা করিয়া কিতা কইন আল্লার গেছে মাফ চাইলে আল্লায় তানে মাফ দেইন। ওগো মাই, তুমি সুজা সাবুদ অইয়া চললে আল্লায়ও তুমারে মাফ করউক্কা, আমিও তুমারে মাফ করি। আম্মা, আমি যেতা করছি সবতার লাগি আমি আপনার দ্বারো ক্ষমা চাইরাম, আল্লার ওয়াস্তে আমারে মাফ করি। ওগো, আমার গেছে কান্দিও না, আমার ফুয়ার গেছে মাফ চাও। তুমার বেহেস্তর জাগা, না দিলে আপনার ফুয়াও আমারে মাফ দিত না। আচ্ছা, আমি মাফ করছি রে ফুত, যাও, যাও, ফুয়ার গেছে মাফ চাও, আমার ফুয়ার গেছে মাফ চাও। মাফ চাও গো। এরে তুমিও মাফ করিয়া দেও। যাও। আল্লাহ, আল্লাহ, ইয়া আল্লাহ, তুমি তুফানরে পানি করিলায় মাবুদ। ও গোলাপজান ভাই, গোলাপজান ভাই, ওই ভাই, বারো নি? ইয়া আল্লাহ, কিতা রে ভাই? তুই আইছস রে ভাই, আয়, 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 বুলে। ইয়া আল্লাহ রে ভাই, আয়, কত দিনে তোরে দেখলাম, ব রে ভাই, ব। ও ভাই, কিতা খাইবে? না, কিচ্ছু খাইতাম না। তুই কিতা করো? ভালা আছো নি? ওই রে ভাই, আপা ভালা আছি। তুই ভালা নি? জি, ওই ভালা আছি। তোমার বাড়ির হকল ভালা নি রে ভাই? বাড়ির সব ভালা। তে ভাই, কিতা খাইতে? শরবত খাওয়াই? না, কিচ্ছু খাইতাম না। কিচ্ছু একটা খা রে ভাই। না, কিচ্ছু খাইতাম না। খালি তুমারে দেখবার লাগি আইছি। হাছা করি রে ও ভাই। কিতা কও? বাড়িত একবারেও ভালা লাগে না। তোর লাগি রে ভাই, আমার যে জানে টানের আইজ কয়দিন ধরিয়া। আছো। ওই, ব রে ভাই, তে গুয়া আনি? আচ্ছা, গুয়া খাইলাম। গুয়া খাইবে? আইনো, আইনো, আচ্ছা, ভাই। বইয়া বানাই, বানাই। বানাইয়া দেই তোরে, হ্যাঁ? বই জেলা, বইর গুয়া ওলা, যে সুন্দর গুয়া। ইটা সিঙ্গাপুরি গুয়া রে ভাই। এ দিলরুবা, এক ফুটা চা বানা গো বইন। দুধ বেশি দি বানাইস। আমার ভাই গুতা কত দিনে আইছে। তার কিতা খবর রে ভাই? এই কছাই। ভালা আছি। গুয়া খাওয়াইতে, চা খাওয়াইতে, চা খাইলাই তো নাকি? চা খাইয়া গুয়া খাইবে নে। আচ্ছা গো ভাই, ঠিক আছে। ওই যে বুয়াইয়ে গেছলাম বাজারো, বুঝছস নি, গুয়া আনাত। বেটায় এখান এখান করি বুয়াইরে বাছি ঠিক আছে, তোমার ভিতরে তো কত সুন্দর। তুমি যে সুন্দর, তোমার ভিতরে সুন্দর। ইয়া আল্লাহ রে ভাই। সুন্দর। ও ভাই, বইনর মনখান একবারে সাদা সুজা রে ভাই। সাদা নায় নি তে, একবারে দুধর লান সাদা তোমার মনখান। হাছা কথা কইছস রে ভাই। বুয়াই কিন্তু আড়ুয়া। বুঝছস নি? বুঝি না, মাইনষে বুয়াইরে ঠগায়। না, না, ইতা কে কইলো তুমারে? তুমি যেলা সাদা, তুমার ভিতর খানিলা সাদা। দুধর লাখান ধলা। চাও আইছে নি বে দিলরুবা? বুঝছস নি রে ভাই দনাই, বুয়াইরে মাইনষে সরল পাইয়া, বুঝছস নি, খালি ঠগাইন, যে ঠগানি ঠগাইন রে ভাই। এক লন্ডনি কইছিল থুড়া টেকা দিত বুয়াইরে, বুঝছস নি? কতদিন ফোনে উনে মাতলাম, কইছিল দিব, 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 দিব কইয়া এখন আর ফোনটাও ধরে না, বুঝছস নি? বুয়াই গো, আইজকাইল মানষরে চিনছো না গো বুয়াই। দিব নে। যে বেইমান রে ভাই মানুষ, বুঝছস নি? বুয়াইয়ে তোরে যে বিশ্বাস করি রে ভাই। আচ্ছা। ও যাও, ও চা লইয়া আইছো। ও, আইছস নি গো বইন? বইন ভাই, তোর লাগি চা লইয়া। দিলরুবায় যে মজা করিয়া চা বানায় রে ভাই, খাইয়া দেখ। বেশাইয়া দুধ দিয়া বানায়, লিকার করা লিকার দে। চা তো সেই রকম চা অইছে। খাওয়ার আগেউ বুঝা যায়। ইয়ো, চা সুপার অইছে। আচ্ছা, খা রে ভাই, দনাই রে ভাই, তোরে এখান কথা কইতাম আছলাম বুয়াইয়ে। কইলিতায়, কইতাম কিতা? কইলাও, সমস্যা নাই। এরে কইছলাম কিতা জানোস নি, বুয়াইয়ে থুড়া জেগা একখানো রাখছিলাম। আর কইলাম না তোরে লন্ডনির কথা। কইছিল বুয়াইরে জেগা রাখলে টেকা থুড়া সাহায্য করবো। কিন্তু অখন ফোনটাও ধরে না, বুঝছস নি? ও ভাই দনাই, ইয়ো, মাতিস না রে ভাই, দুঃখর কথা কিতা কইতাম। সৌদি আরবো গিয়া বুঝছস নি, বুয়াইরে 10,000 টেকা দিছিল। বউত কষ্ট করিয়া মাতিয়া উতিয়া আনছি রে ভাই। আর পারে নি বুয়াইরে আরো গিয়া ঠগাবাজি করিয়া নিতোগি। কইলে দিলাইবো এক সপ্তার ভিতরে, দিল না। এরে, বুয়াই, বুয়াই ওগু খেগু, ওগু খেগু দেখাই দে পাইলে। ইতা থাউক রে ভাই, বুঝছস নি, বুয়াইয়ে ইতা ইয়ে করমু নে। হ্যাঁ, আইয়ো অইছে, বুয়াইয়ে কইতাম আছলাম কিতা জানোস নি। ইয়ো, বুয়াইরে যদি থুড়া টেকা দিয়া হেল্প করতে, বুয়াইয়ে থুড়া জেগা রাখছিলাম, বুঝছস নি? অখন যদি থুড়া টেকার টান রে ভাই, তোরে বুয়াইয়ে এক মাস বাদে দিলাইমু। দূর ও, তুমি অতা আমারে কইতায় নি? দনাই মিয়ারে যত টেকা লাগে আমি দিমু নে। হাছা করি দনাই মিয়া বউত আছে না। চা খা রে ভাই, চা খা, চা খাই, চা খাই, চা মজা অইছে না রে ভাই? চা কিতা, সেই রকম চা। সেই রকম চা বানাইছে। চা অইছে কিতা? তো ভাই, ই অইছে কিতা, আফায় মাংস ভিজাইছি, বুঝছস নি? আর ইও আনছি, আলু আনছি, মুখি আনছি। মাংস দিয়া বুনা মাংস রানমু তোর লাগিয়া, বুঝছস নি? আলাদা করি ইতা বুয়াই লাগতো না, ইতা চিন্তা করিও না। টেকা দিমু নে, টেকা লাগি তুমি চিন্তা করিও না। ইয়া আল্লাহ রে ভাই, টেকা দিলে দে, না দিলে নাই, টেকা লাগি নাই, ভাত না খাইয়া যাইতে পারতে না রে ভাই, ভাত খাইয়া যাইবে। বুয়াইয়ে গোয়াল মাছ আনছি, গোয়াল মাছ আর মুখি দিয়া, বুয়াইয়ে রান্ধি দেখবে নে, ইজাত রান্ধা খাইছস না। বুয়াই অইন্য দিন আইলে খাইমু নে, বুঝছো নি কিতা অইছে? আর তুরা চাইরটা রে ভাই খাইবে নে। ওই যে টেকা লইয়া যেদিন আইমু না রে, ওদিন খাইমু। তে আচ্ছা রে ভাই। ইতা চিন্তা, খাবার লাগি চিন্তা করিও না, দনাই মিয়া খাবার লাগি টেকাত নাই। তুমি যে কইছো যে নে, ওখানো শুক্রিয়া। বুয়াইরে দিবেন দি। ই কিতা মাতো? হ্যাঁ, হ্যাঁ, হাছা দেরে নি। 100% শিওর নয়, তুমি পাইলিছো। আচ্ছা রে ভাই, তুই আমারে একটা টেনশন মুক্ত করলে, বুঝছস নি? বুয়াই যে চিন্তার মাঝে আছলাম, এই জাগাখান লইয়া, বুঝছস নি? এ টেকাগুন যদি না পাইতাম, তুরা টেকা লইয়া আটি গেছি। এ টেকাগুন না পাইলে, বুঝছস নি, জাগাখান আচ্ছা রইব, জাগা কাগজও করছি না রে ভাই। আল্লাহ, দনাই থাকতে তুমার জাগা আইতো কিনি? ইতা চিন্তা করিও না, গুল্লি মারি দিমু। যে বড় উপকার করছস রে ভাই। চা খা রে ভাই, চা খা। দাও, চা। এ দনাই, ইয়ো রে ভাই, বইনে তোরে এখান কথা কইতাম। অত টেকা পয়সা আতাস, একটা দামি প্যান্ট কিনতে পারস না নি, আর সুন্দর একটা শার্ট কিনতে পারস না নি? ইয়া আল্লাহ ভাই, ইখান কইও না। তুমি যেলা সাদা মনর মানুষ, আমিও ওলা সাদা মনর মানুষ। ইখান আমি বুঝি রে ভাই, ই চিন্তা করিস না, বুয়াইরে কইছিল না নি, ও এগে রুবাই দাগি 5000 টেকা দিব, যদি দে, বুয়াইয়ে তোরে একটা প্যান্ট আর একটা গেঞ্জি কিনিয়া দিমু। ইয়া আল্লাহ ভাই, ইতা লাগতো না। কত দা লন্ডন থাকি আনো, বুঝছো নি কিতা অইছে? ইতা আমি পিন্দি না। বুয়াইয়ে তুমারে গিফট করবো। কিচ্ছু লাগতো না ভাই, কিচ্ছু লাগতো না। তুমি মনে করো টেকা দিতাম কইরা না, তা দেখো, ইতা চিন্তা করিও না। ইয়া আল্লাহ, ইতা কিতা কস রে ভাই? তুই টেকা দিলে দে, না দিলে নাই। আর তুই টেকা দিবে তো আমি জানি, তুই মুখ দি একবার কইলে কথা ফালাস না। ইয়া আল্লাহ, ইখান তো তুমি জানো। দনাই মিয়া যেখান মুখ দি একবার কইলা নি, ওখান আর দুইবার কওয়া লাগে না। পান খাইলা রে ভাই। বুয়াইয়ে তোরে নিজর হাতে পানটা বানাই খাবাই। আমি যে খুশি অইছি রে ভাই, বুঝছস নি? আমার গলাত পানি আছিল না, খালি অউ জাগার টেনশনে কই কুনানো পাইমু, কুনানো পাইমু। আস্তা আমার মাইন্ডো আইলো যে তোরে কইমু। আর তোরে বুয়াইয়ে কইতে তুই না করছস না রে ভাই, বুয়াই যে খুশি অইছি, বুয়াইয়ে দোয়া করমু তোর লাগি। ধর রে ভাই, বুয়াইয়ে তুলে খাওয়াইবো, বুয়াইয়ে খাওয়াইয়া রে ভাই। না, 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 ধরো, ধরো, লাও, লাও। ভাই, খরা উঠা নাই। ইয়ো। ইয়াল্লা, জর্দা নাই রে ভাই, বুয়াইর মনে আচ্ছা, ঠিক আছে। জর্দা আনতাম। ইয়া, বান্ডিল কিনে নাই তোমার ঘরে। ও কালকে লই আইমু। চিন্তা করিও না তুমি। আচ্ছা, ও ভাই, তুই কোনোদিন বুয়াইর লগে বেইমানি করবে নি? দোয়াই আল্লাহ ভাই, তুমি আমারে চিনো না নি? ইয়া আল্লাহ রে ভাই, তো নাই, তুই ইতা কিতা কস? তোরে আমি চিনি না নি? তোরে আমি বালা করিয়াই চিনি, বুঝছস নি? কিন্তু রে ভাই, বইনে যে ঠগা মাইনষর গেছে খাই, বুঝছস নি? মাইনষে বইনরে যে ঠগানি ঠগায়। কিন্তু আমি চিন্তা করলাম যে তোর গেছে আবদারটা করলে তুই রাখবে রে ভাই, তাইলে আমি বড় মন করিয়া তোর গেছে আবদারটা করছি। ভাই, চিন্তা করিও না। তোমার আবদার বেথা যাইতো না, বুঝছো? টেকা পাইবায়। আমি চিন্তা করতাম না, আমি জানি রে ভাই, তুই দিবে। আচ্ছা ভাই, অঙ্কু উঠি যাই। ও ভাই। আর ভাই, তোরা চাইরটা ভাত খাইলাস না নে? ইয়া আল্লাহ ভাই, কইলাম না খাইমু নে, অন্য দিন আইলে। ও ওদের তো টেকা লই আইমু। বুয়াইয়ে মুখো তুলে খাওয়াইলে না গো ভাই, অন্য দিন আইলে খাইমু না গো ভাই। অসুবিধা নাই। না ভাই, তো ভাই, একটু তাড়া আছে। বইনরে মনে করিয়া দিস রে ভাই, ঠেকাইস না। ইয়া, কিতা কইতাম তোমারে? দোনাইরে চিনো না নি? ইখান জানি রে ভাই, তোর আত্মা যে বড়। মুখ দি যেখান কইলা, ইখান ফুরাইও লোক ছাড়ে। ইখান আমি জানি। টেকা বেশি কিচ্ছু কইছো না। আচ্ছা রে ভাই, রাগ করিস না। না, রাগ করিস না। ই কি যাবো, রাগ করতাম না। বুয়াই দুকা খাওরা, বুঝছস নি? এটার লাগি জিগাইরাম, তুই মনে কিচ্ছু নিস না। না গো ভাই, চিন্তা করিও না, টেকা তোমার মনে করো অই গেছে। তুমি যে যার লাগি রইতা, তারে কইলিও, বলে টেকা পাইছো। আচ্ছা রে ভাই, আল্লাহ গেছে তোর ভালা অইবো রে ভাই, বুয়াইরে বহুত বড়। আচ্ছা ভাই, তখন উঠি দিলাম। আচ্ছা রে ভাই। আচ্ছা রে ভাই। আচ্ছা, ওকে। কিছু খাইলে না রে ভাই? ইয়া আল্লাহ, ও কিতা, চা খাইলাম গো, খাইমু নে, খাওয়া লাগি তো। আচ্ছা রে ভাই, আচ্ছা। আচ্ছা, ওকে, যাইরাম কি? আচ্ছা। আল্লাহ দেখ, টেকাগুন খালি দিলাম, টেকাগুন দিলাইলে আমার বড় উপহার অইবো। এর বাদে টের পাইবো, বুয়াইয়ে দেখাইয়া মুরগি রান খাওয়াইবো, ডাইল বিরান। ও বুয়াই, বুয়াই। ইয়া আল্লাহ, ফজর আলী নি রে ভাই? ওই গো বুয়াই। ও ভাই রে, তোর কথা আমরা যে মাতি আর দিলরুবায় রে ভাই, তোর লাগি ডেইলি অপেক্ষা করে। আয় রে ভাই, আয় ভিতরে আয়। ইয়া আল্লাহ। হয় রে ভাই, তোর মুখ কালো খাই গেছে রে ভাই। আয়, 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 না। যে খুশি অইছি বইন, তুই যে আইছস। আয় রে ভাই, ফজর আলী, আয়, আয়, বও রে ভাই। ওই গো বুয়াই, তোমার দেখার তো জানান তা লফটি থাকছে, উবাইলাম। ও ভাই রে, তোর লাগি বুয়াইর জানে যে চারটিয়া নি চারটিয়া আর কয়েকদিন ধরিয়া। তোরে কত ফোন দেই বুয়াইয়ে, তুই ফোনটা উঠাস না। এ কিতা লাগি রে ফজর আলী? তো কিছু যায় ঝামেলাত পড়ি গেছলাম, ওই এর লাগি। বুয়াইর লাগি তোর মায়া নাই রে ভাই, বুঝছি। মায়া আছে, মায়া। তোর নিজর বুয়াই অইলে ঠিকই ফোনটা নাইলে ঘুরাইলে নে। বুয়াইয়ে ফোন দিতে দিতে তুই একটা ফোন ধরস না। বুয়াইর বললাম কুনু সায় সমস্যা অইলো না কিতা? না, সায় সমস্যা অইতো না। এ, তোমরার বাড়ির সব ভালা আছইন নি? ভালা আছইন না হলো। তুমি কিতা কররায় বুয়াই? ভালা আছইন? ও ভাই রে, বুয়াইর কথা আর কইস না রে ভাই। কেনে, কিতা অইছে? বুয়াইরে মানষে হারুয়া জারুয়া পাইয়া বুঝছস নি, খালি ঠগাইন রে ভাই, খালি ঠগাইন। ও এগে এদিন ফোন দিয়া কইলো, 2000টা টেকা দিতাম, বুঝছস নি? বুয়াইরে আরোগে 2000 টেকা দিছিল বাজার করার লাগি, বুঝছস নি? আরে ইলাখান কান্দিয়া গুটিয়া কর, বুঝছস নি? বুয়াইর যে দুখ লাগছে, সে বুয়াইয়ে দিলাইছে, কইলো বাদর দিন দিলাইবো। আর কিও দিত রে ভাই, তার ফোন বন্ধ। মানুষ, মানুষকে ভাই বড় স্বার্থপর। ঠিক কইছস রে ভাই, ঠিক কইছস। খালি দিলে ভালা। ও ভাই, বুয়াইয়ে এখান কথা তোরে কইতাম, খালি চিন্তা করতাম রে ভাই। কই দো, মনে রাখিও না, এসকালো খাও যাইবে চিন্তা। বুয়াইয়ে কইছলাম কিতা জানোস নি, ও জানিও, বুয়াই বড় এক সমস্যার মাঝে আছি রে ভাই। কিতা গো টেকা দিয়া যে বুয়াইরে সাহায্য করতে। বুয়াই আবার দিলাইবো, চিন্তা করিস না, বুঝছস নি? সমস্যা না, বুয়াই কিন্তু মানষর লাখান বেইমান নায় রে ভাই। না, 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 ই কিতা কও? দিবে নি রে ভাই? দিমুনে, দিমুনে, সমস্যা আচ্ছা রে ভাই। যেদিন দরকার তুমি কইও। তুই আমারে চিন্তা মুক্ত করলে রে ভাই, বুঝছস নি? বুয়াই যে চিন্তার মাঝে আছলাম, তুরা টেকার লাগি। তুমি না, তোমার যেদিন দরকার, ওদিন কইও। বুয়াই তোমারে টেকা দিমুনে, সমস্যা না। তোমার লাখানে বুয়াই পাইছো। রাগ করছস না তো? না, না, রাগ করতাম কেনে? তোর সমস্যা করি আবার দিস না। না, না, আর বুয়াইয়ে দিলাইমু, বুঝছস নি? বুয়াইরে বিশ্বাস করতে পারস। খুব বিশ্বাস করছি তোমার। আর কিতা কররায়, ভালা নি বুয়াই? না রে ভাই, আর কিতা করতাম, ওই দেখ বুয়াই, আইজ টেকার অভাবে পান আনছি না। ইয়া আল্লাহ। পানর খাসা একটা লই আইলাম না, দুদিন কইতায় আর। এ ফজর আলী, দিলরুবারে মাতাইয়া আইলে না, যা, যা, দিলরুবারে মাতাইয়া আইয়া। আছি নি ওখানে? ওই রে ভাই। ও, এখান আর কইলায় না। যা মাতাইয়া আইগি যা, তাইও তোর কথা ডেইলি হপার জিকায়। কই নি? ওই রে ভাই, তাই যে তারিফ করে তোর। আচ্ছা, তে মাতাইয়া আই। মাতাইয়া আয় ভাই। খালি টেকাটা লইলাই, বড়ি গিল। এর বাদে টান দিয়া আনমু দেখবায়। দিলরুবারে বালা করি চাইবায়। বুয়াই কি জিনিস চিনবায়। দৌড়িয়া এখন দিলরুবার খেলাত। বড়ি গিল। বাদে। এ দিলরুবা, আমার ভাইগুতারে এক কাপ চা দে রে গো বইন, সুন্দর করি বানাইয়া। মজা করিয়া দিস। আচ্ছা, আচ্ছা। খাইছি। খাইছইন নি ভাইসাব? আয়, আয়। তো ভাই, অখন যাইগি? না রে ভাই, ইয়ো বুয়াইয়ে বাজার আনছে, বুঝছস নি? চাইরটা ভাত খাইয়া যাইবে। খাইমুনে, আরদিন খাইমুনে, আইজকে যাইগি। তোরা চাইরটা ভাত খাইবে রে ভাই, বুয়াইয়ে তোরে খাওয়াই। আরদিন খাইমুনে, আইজকে যাইগি। আইমু তো। ও ভাই। আইজকে আমার তো শেষ নাই, আরো তো আইমু। বইনে যে কইছিলাম রে ভাই। আচ্ছা, ইখান খিয়াল আছে আমার, তোমার যেদিন দরকার আমারে। দেখিস রে ভাই, আল্লাহর গেছে ভালা অইবো রে ভাই। আচ্ছা, বইন বড় সমস্যাত আছে। 2 দিন আগে কইও, আমি দিমুনে। আচ্ছা রে ভাই। আচ্ছা, তো অখন যাইগি? আচ্ছা, আচ্ছা রে। আচ্ছা। বুঝছস নি গো দিলরুবা? কুনুমন্তে টেকাগুন লইলাই, তুই আইলে একটু মায়া করি চাও খাওয়াইস। আচ্ছা। বুয়াইয়ে খালি লইলাই, তোরে একটা ড্রেস কিনিয়া দিমুনে বুয়াইয়ে। এর বাদে টের পাইবো দেখবে নে গোসা কেমনে খায় লন্ডনির লাখান। আমারে এক কাপ চা দিস রে বইন। ও, আপনে গেছলা কই? আমি গেছলাম, গেছলাম। কই গেছলে রে ভাই, কছাইন? আমার একজন বইন আছে, তাইন আমারে খুব ভালা পাইন, খুব মায়া করইন, খুব স্নেহ করইন। ও, আস্তে আস্তে। তুই বইন পাইলে কই বে? তোর তো কুনু বইনও নাই। তুই আখতা তোর বইন পাইলে কই? আমার বইন তো গোলাপজান। ও, গোলাপজান বইনর গেছে গেছলে নি? হয়। ইয়াল্লা রে ভাই, কইছে, তাইন যে ভালা, যে মায়া করইন, আমারে বেশি মায়া করইন তো। দূর হ মিয়া, খালি ভাওতাবাজি। আমার লাখান তাইন যে আর কেউরে মায়া করইন না। তাইন দিনো আমারে অন্তত পক্ষে পাঁচবার কইন বুলে, "আয় রে ভাই, চা খাইয়া যা, ভাত খাইয়া যা, বইয়া যা।" আর তুমারে কই দিবা? 1 ঘন্টা দুইবার আমার লগে কথা অয়, বুঝছো নি কিতা অইছে? তুমারও কথা অয়, ঘন্টা দুইবার আমার লগে দেখা অয়। চ্যালেঞ্জ, তুমারে বেশি ভালা পাইন নি না আমারে বেশি ভালা পাইন? বাজি দিলা? বাজি? ই কিতা কস? বাজি? আমারে তো ঘন্টা দুইবার ফোন অয়, এরপরে তো আমি তো একদিনও বাইরে থাকি না। তাইনর রুমো বা থাকি, খাই। তুই থাকছস নি কতদিন? আমি কতদিন থাকছি তাইনর বাড়িত? বুঝছো নি? না, ইখান অইছে। কিতা অইছে? আচ্ছা, চ্যালেঞ্জ। ও, চ্যালেঞ্জ, বাজি ধরিলা। ফাইন। আচ্ছা, ঠিক আছে, যা, যা, দেখিলিমু। যা, দেখিলিমু, যা, যা। আচ্ছা। যাগি, যাগি, যাগি। দেখরাই। হ্যালো। ও, ধনাই নি রে ভাই? বালা নি রে ভাই? না রে ভাই, বুয়াইর অবস্থা বেশি বালা নায় রে ভাই। বুয়াইর তাপ উঠছে। এর বাদে রে ভাই, ঘরো বাজার খরচ কিচ্ছু নাই। ও, ইয়া আল্লাহ রে ভাই, দিমু আকি রে ভাই? ইয়া আল্লাহ, গলাত ধরি লাইলে কেনে? অখন বুয়াইর গেছে নাই। ইয়াল্লা, কওয়া লাগবো নি বুয়াইরে? ও ভাই, দিছত তো ঠিক আছে, আমার বিপদো হামাইছস রে ভাই, ঠিক আছে। অখন চউখ বদলাইলে কেনে? বুয়াইয়ে টেকা পাইলেই দে, বুয়াইয়ে তোরা টেকা পাইবো দুই এক দিনর ভিতরে। পাইলে তোর টেকা এগুন নাক বরাবর ইটা মারি দিলাইমু, অত লাম্পা লাম্পা মাতিস না। কিতা কররা বুয়াই? আচ্ছা, তে বুয়াইয়ে পরে মাতরাও, রাখ। না রে বা ভাই, কুন্তা নায়। বালা আছো নি? বালা পাইবায় নে পরে, টেকা কুন্তা দেও নিলায় দিনে। ও ভাই, বুয়াই আইজ কয়দিন ধরি বিছনাত পড়নো রে ভাই। বিপদর সময় বুয়াইরে দিছস, ঠিক আছে রে ভাই। অখন গলাত ধরিলে রে ভাই, বুয়াই আইজ কতদিন ধরি যে বেমার, একটা খুজ খবরও নিলে না। তোর টেকা বুয়াইয়ে রাখতাম নায়, দিলাইমু রে ভাই। বুঝছস নি? একজনে কইছিল আমারে, আমার সব কিছু টেকা। বেজালার মাতটা বন্ধ করো, টেকা কুন্তা চুপে চাপ দেও। ও ভাই, চউখ বদলাইলে কেনে রে ভাই? ইয়াল্লা, বুয়াইরে ইলান করে নি? বুয়াই জাতর মানুষ নায় রে ভাই, বুঝছস নি? আমার দরকার নু, এর দ্বারা তো। বুয়াইরে কয়েকটা দিন সময় দে রে ভাই। সময় তো আর কত দিতাম, সময় নু দিলাম, বহুত দিন সময় দিছি। ভাই যে দিলে তো ইয়ো করিয়া বুয়াইরে, তো হাসি খুশি করিয়া দিলে, আর অখন নেওয়ার সময় মানুষ নাইতে নি, কইছি তো বুয়াইয়ে দিলাইমু। নাও দিলাইতায়। অখন বুয়াইয়ে কই থাকি দিমু, দেখরে নি, আমিও তো বেমার, আমার ঘরো বাজার খরচ কিচ্ছু নাই, দোকান বাকির এক গিলা টেকা জমছে, ডিশ বিল জমছে, কারেন্ট বিল জমছে, বুঝছস নি? বুয়াইরে আর কয়টা দিন সময় দে রে ভাই, বুয়াইয়ে তো অতটা জমাও কেনে তে? তুই আমার রাখতো না, বুয়াইয়ে তোরে ফোন দিয়া আনিয়া দিমু, বুঝছস নি? বুয়াই বাটপার দেওয়া লাগতো না, বাটপার নায়, তুমি দিয়ে বালা, আমার ইতা জানা আছে। ইয়াল্লা রে ভাই, কিলান চউখখান বদলাইলি রে ভাই তুই? চউখ বদলাইছি না। হ্যাঁ? এরে হুন করাতালি, অত লাম্পা লাম্পা মাতিস না, বুঝছস নি? বেশি লাম্পা লাম্পা মাতলে ফাঁসাইলাইমু, চিনস নি আমারে? ইতা সব কানো নি? অতা টাইম আছে নি? তোরে যত মায়া করতাম দেখি, অত দেখি তুই গাছর আগাত উঠি গেছস, হ্যাঁ? তে সব কানো নাই। তুই টেকা দিছস, কোনো প্রমাণ আছে নি? তুই কিওর টেকা পাইতে রে? এই! কিওর টেকা পাইতাম ও ভাই হুনো, বালা আফতা টেকা হুনতা, কাইলকু দিনর ভিতরে তুমি দিলাইও। তুই আমারে কোনো টেকা দিলে না, তোরে আমি টেকা দিতাম। তুই কিওর টেকা পাইতে কইতে না নি? কোন দিন দিছস? সব কানো না, বুঝছো নি? তুমি নিছো কি নিছো না, ইটা তো প্রমাণ আছে। বুয়াইরে চিনছো না এখনো, বুঝছো নি? বুয়াইরে এখনো চিনছো না। অত সময় তোমারে যে ব্যবহার দিছি, ইগু তুমি বুঝলায় না, বুয়াইয়ে তোমারে মায়া করি দেখিয়া। বুঝছো নি? বুয়াইর লাখান আর মানুষ পাইতায় নায় কুনু হানো তুমি। না, আমার পাওয়া লাগতো না, আমার টেকার দরকার। তুই কিওর টেকা পাইতে? আমার কাছে কুনু টেকা উকা তুই পাইতে না। তুমি তো আমারে বালা ঠিকে জানরায়, ইউ তো অত বড় বড় গলায় মাতিয়া লাভ অইতো নায়, টেকা কিন্তু দিলেইও যায়গি। এরে ভাই, হুন রে ভাই, এ ভাই আয়, এ করাতলি। আর হুনা লাগতো না, এ ভাই হুনো। ভাই, হুন, বুয়াইর রাগ উঠি গেছে, মাতি লাইছি, বুঝছস নি? রাগ তুলিয়া লাভ নাই, আমি দিলাম, অখন তুমি উঠতে রাগ করবা, ইটা তো সব অইতো নায়। আমি তো কইরাম রে ভাই, বুয়াই আইজ কতদিন ধরি বেমার, বুঝছস নি? আর তোরা টেকা একখানো পাইতাম আছলাম, দিছে না গিয়ে, বুঝছস নি? তুই আমার বাড়িত আওয়া লাগতো নায়, আমি তোরে ফোন দিয়া আনিয়া টেকা দিমু, বুঝছস নি? ও দিলাইও, ও একটা অইবো বালা। আচ্ছা রে ভাই, আর হুন, ইতা মানষরে হুনাইস শুনাইস না। আচ্ছা। দেখরায় নি, কত বড় চউখ তোর, হে? ফট করিয়া চউখ উঠাইলো, ইয়া আল্লাহ, ইয়া আল্লাহ, মাবুদ, দেখরায় নি? ইগু তো বড় ডিয়ারিং, আমারে তেরাম ফাঁসাইলবো, মাই গো মাই, যে বেটা, মান থাকতে মাইনষে কইছে না নি, বাগো, আর ধন থাকতে মাগো। আমি চালাম রে বাবা ভাই, তোর টেকা ইগুন দিলাইমু, চিন্তা করিস না। বুয়াই ঘরো নি গো? ও বুয়াই। কিতা রে ভাই? কিতা রে, বালা আছো নি? ওই রে ভাই, বালা আছি। কিতা, কুনু দরকার নি? দরকার নাই তো, এমনে আইলাম কই দিকে। ও, তে বুয়াই তো অখন তুরা বাজার করাত যাইতাম আছলাম। পরে আইস, দুই দিন বাদে নাইলে আইস, হি? আচ্ছা, আচ্ছা, ঠিক আছে। ও ভাই, রাগ করিস না। না, না, না। বুয়াই তুরা ব্যস্ত, বুঝছস নি? হ্যাঁ, না, ঠিক আছে। আচ্ছা রে ভাই। আচ্ছা, ঠিক আছে, আচ্ছা। আচ্ছা রে ভাই, আচ্ছা। উনকা না, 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 দুই দিন বাদে বাদে আইও, দুই দিন যায় না আইও। মাই গো, বালা লাই পাইলাইছুন তাই। দুই দিন ঘুরতে না ঘুরতে তাই না, ইয়া, বুয়াই, বুয়াই, বুয়াই। কি ঢঙ্গর বড় ঢং না, না। জ্বালা নাই যন্ত্রণা। আই গো ভাই রঙ্গিলা, গাছো তুলিয়া মইখান খাইরা নিলায়, হে? ভাই গো, কি জ্বালা দিলায় গো ভাই, খালি জ্বলের আর জ্বলের, কইলজা উইলজা জ্বলের। দেখাইয়া বাইঙ্গনো ভাজা খাওয়াইলায় দেরেশ। তুমি গো ভাই, বিষম রঙ্গিলা ভাই। যাইরাম গি, আইরে কপাল, কিতা করবা? ও বুয়াই, বুয়াই গো। কিতা কররা? না রে ভাই। বালা নি? ওই রে ভাই, বালা আছি। ও, কিতা লাগি আইছস? ও, এমু আইলাম, কই দেখিয়া যাই তুমরারে। ও, ইয়ো, দিলরুবা তো বাড়িত নাই রে ভাই। কই গেছে? ও, ফাহানিত গেছে। ও, কুনানো গেছে? তাইর আম্মারে দেখাত গেছে, বুঝছস নি? এরে, ইয়ে অইছে কিতা, তাই আইলে বুয়াইয়ে ফোন দিমু নে তোরে। বুঝছস নি? ও ভাই, আচ্ছা। রাগ গুসা করিস না। না, রাগ না, রাগ না। বুঝছস নি? আচ্ছা, আইলে আমারে ফোন দিও। আচ্ছা রে ভাই, আইলে বুয়াইয়ে ফোন দিমু, হ্যাঁ? আচ্ছা, আচ্ছা। আচ্ছা রে ভাই। আচ্ছা, ওকে। আচ্ছা, আচ্ছা। তো বইতে নাই না নি? না, তে আর যাইগি। আচ্ছা রে ভাই, তে দিলরুবা আইলে আমি ফোন দিমু নে। আচ্ছা। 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 দেখলে নি, আজকে বইবার কথা কইল না। বালা আছো নি ভাই? কইয়া লাভ নাই ভাই, বুঝছো নি? তুমি তো মনর সুখে গান গাইরায়, আর আমরার দুমা বারর দুমা। কুন ধরনর দুমা কইতাম নি? বুঝলি ভাই, ওনো বউ, বিষয়টা কই দেয় নি। কালা দুমা মারো। কালা দুমা মারবো নি ওটা ভাই, তোর 70,000 মারবো, বুঝলি? আমার 2 লাখ। লাভ নাই। ও গোলাপজান ভাই রে ভাই, গোলাপজান ভাই, বুঝছো নি? কিতা কইতাম ভাই? মনর সুখে। আর তাইনর যে মুখর মিঠা খান, আল্লাহ মাবুদ, কিতা কইতাম তোমারে? তাইনর মুখ কাণ্ড ভাই, অত সুন্দর মাত মাতইন, আর কান্দাত বওয়াইয়া। আর তাইনর বাড়িত কতদিন যে থাকলাম, খাইলাম, এখানো ঘুমাইলাম। ইয়ে পারলাম না। হ্যাঁ। আর 2 লাখ টেকা আমার কাছে নিছে। আচ্ছা। দিমুনে কইয়া। 2 লাখ নেওয়া বাদে অখন বইতাম কিতা রে ভাই? দেখলেও বেটে, বুঝছো নি? যে বড় বড় চোখ কইরা চায়, ও কিতা আমি টেকা খুঁজছিলাম, ও ফাঁসাইলি। বুঝরায় নি ভাই, আমার টেকা 2 লাখর দরকার নাই, আমার ফাঁসবারও দরকার নাই। ভাগ্য মাই। তোর কোনটা হবে? আমারও ভাই একই সমস্যা, আমারে কইছিল দিত। দিত দিত কইয়া 70,000 টেকা নিছে। অখন কইবারও জাগা নাই, সইবারও জাগা নাই, বিচার দিতাম। ও কয়, "তুমার তাই আমি বাঁশ একটা রেডি করলাম।" বিচার দিতাম। কিতা দিত? ও তো, ও, কিতা দিত? ওখানো তো কিতা দিত? খালি কইছে দিত, আমিও জানি না। আশায় আশায় দিত। ও ওলা রে ভাই, হজর আলী আমারও নিছে, বুঝছো নি খরাত আলী ভাই, 2 লাখ টেকা। মান সম্মান হরবো, দিত রাস্তায় রাস্তায় খাউজাইয়া রাখি, ও দের, খাউজাইয়া রাখি। ও আমারে দের, দের কইলেও কয় কিতা, কয় ফাঁসাইলিম। আমি বললাম, "ও মাই, তুই নু কইলে আমারে দিতে, অখন তুই কস ফাঁসাইলিবে।" ওই চলো, জনাই ভাই, উঠি যাও। খরাত আলী ভাই, অখন যাইরাম ভাই, বুঝছো নি? তুমি যখন পারো রো ভাই, আমরা তা কুনতা কইরো, নাইলে নাই। ও ভাই, যাই কি? খাউজাইতে খাউজাইতে বেলা গেল। ও মাধবীলতা, এ দরজা খুলবা না খুলবা না? ও আমার বাতাসির মা, এ কি দরজা খুলে না কা? এ মাতারি, মাতারি। এ কিতা রে, তুই আমারে মাতারি কইয়া ডাক দিলে কেনে? ও মাই, মাতারিরে মাতারি কইয়া বুলামু না তো কি শেরনি কইয়া বুলামু? তুমি কেনে আমারে মাতারি কইয়া ডাক দিবে? কিতা, আমারে মাতারি কইয়া ডাক দিছো কেনে? ও মা, এ মুই মাতারিরে মাতারি কইয়া বুলামু না তো কি মুই বেডি কইয়া বুলামু? আমি মাতারি কেমনে, তুই আমারে বুঝাইয়া দে। এ, তুই মোরে চেনো? মুই অইলাম বরিশাইলা ফুলা। মোর লগে কলম ঠাপাঠাপি বাজাইবা না। মুই কলম ঠাপাঠাপি বাজাই দেবো না একালে। তুই বরিশাইলা ফুলা অইছস করে কিতা গাছর বড়ই অইছস, লবণ দিয়া খাইমু তোরে? হ্যাঁ? মোরে চেনো না তুমি? তুই কিতা চিনতাম, তুই কে? কত বেটা মোর লগে ঠাপাঠাপি করে আইলা, আর তুমি আইছো মোর লগে ঠাপাঠাপি করে। কত বেটা তোর লগে সাফা করে, আমি কত না, যা। না, দরজা বন্ধ করতে দে। ও আমার। কি? তোরে একশো বাটাম দিতে অইবে। কি? তোরে ধরে একশো বাটাম না দিছি, তে মোর নাম মুই বরিশাইলা। তুই যদি বরিশাইলা অস, তাইলে আমিও সিলেটি। আর কিতা করতে পার? মুই তোকে দেশে আইছি দেখিয়া মোরে তোরা এরকম ডর দেখাইতাছ। ডর না, ডর না, আমরা ডর দেখাই না। মুখে দেশে কোনো যাবা না মনু, মুই একেবারে বাটাম দইরা দেবা না। দেখছি, তোমরা দেশর কত মানুষে ফিচ্চা বার কইরা দিছি। তুই আর বেটাগিরি দেখাই না। যা বাইরে, বাইরে, বাইরে। মোর লগে তুমি ঠাপাঠাপি করতে আসো? বাইরে তুই আমার ঘরতে। তোরে কে কইছে আমার দুয়ারো আইতে? হ্যাঁ? ও শোনা, রাগ করো তো। যা, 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 আর শোনা কইস না, যা। মুই বরিশাল আইছি কি, মুই কি বানু না? তুই বরিশালি অইছিস, তোর বরিশাল যা। তুই আমার গাছর বরিশালি, আমরা না। মুই কি তোরে টাকা দিয়া বিয়া করি নাই? না। ওই তুই আমার টাকা দিছিস কোন দিন? তুই আমার কোনদিন টাকা দিছিস না। মুই বিয়া করে না কালা টাকা দিয়া বিয়া করি নাই? আচ্ছা, বিয়া করছস ঠিক আছে, তুই টাকা কোন দিন দিছস? তুই দিছস? আমার হাতে টাকা আইনা দিছস না তো? হ্যাঁ? এ, মোরে কি ঘরে ঢুকতে দিবি না দিবি না? হ্যাঁ? মোরে কি ঘরে ঢুকতে দিবে? না, দিতাম নায়। কা? মুই দোষ করছি কি? পয়লা দোষ অইলো, তুই সিলেটি ভাষা কেনে শিখতে পারস না। আর তোর দ্বিতীয় দোষ অইলো, তুই কেনে আমারে মাতারি কইলে। মোর বংশ পরিচয় তুমি জানো? মোর বাহে বাঘের কাছত গিয়া বাঘরে মাইরা আইছিল, আর মোর লগে তুমি ঠাপাঠাপি করতে আইছো। মোরে তুমি চেনো নাই, বুঝছো? মোরে তুমি এখনো চেনো নাই। এ তোর বরিশালি ভাষা, তোর বরিশাল গিয়া, হনো গিয়া ফালা। তোর মাত তো আমি বুঝি না। তুই যে সিলেটি ভাষা মাততে পারস, তাইলে মাত। আই তোর বরিশালি ভাষা ন বুঝি। তুই দূর অই যা, দূর অই যা। তুই সিলেটি ভাষা শিখতে পারলি, নাইলে নাই। আমি দৌড় গেলাম। যা, ভাগ, ভাগ, ভাগ। আবার কিতা অইলো? তুই দরজা লাগাইতে যাস না কেনে? মোরে কথা কইতে সুযোগ তো দেবা। ক। মোর কথা তুমি হুনবা না? হুনরাম, ক। মুই সাত সমুদ্র তেরো নদী পার অইয়া আইছি তোমারে বিয়া করতে। তোমারে মুই এত টাকা খরচ করে বিয়া করলাম, আর তুমি মোরে গলা ধাক্কা দিয়া বার করে দিতে আসছো। হুন, তোর ওই ভাষা কয় না নি মনু, আমিও তোরে কই, ও মনু, তুই তো আমার আতো কুনুদিন টেকা আইনা দিছত না। ওই যে বিয়া কইরা 3 বছর ধরি থইছত আইনা ফালাইয়া, এখন পর্যন্ত একটা 1 টেকার নোট দেখাইতে পারলে না। তুই আমারে টেকা কই তনে দিলি? হ্যাঁ? এ মাতারি, চুপ যা, চুপ যা। মুই কত টেকা খরচ করছি, মুই জানি। আর মোর লগে আইছো থাপাথাপি করতে। চুপ যা। ইয়াল্লা, ই কই তনে আইছে? এর মাত তো বুঝিও না। কিতা কয়, এং কয় না বেং কয়। এ, আমি সিলেটি ফুরি, বুঝছস নি? কানর গুড়াত এক থাবা দিমু, তোর বরিশালি মাত যাইবোগি। বুঝছস? তুই ফুরি বুলাও কারে? আরে মগের দেশে তো ফুরি মোরা, এই চার দোয়ানে গিয়া মোরা ফুরি খাই। হেই ফুরির কথা কও তুমি, হ্যাঁ? মোরে হেই ফুরির ডর দেখাও। আরে তোমরা চা দিয়া যে ফুরি খাই, ই ফুরি নায়, ফুরি আমি, আমি। আমরার ভাষায় মহিলারে কয় ফুরি, ফুরি। বুঝছস? ইয়া হরছে কি? ইয়া হরছে কি? মগর দেশে ফুরি 3 টেকা দিয়া বেচে। তো তোমার তো দাম 3 টেকাও না। চুপ থাক কইলাম, আমি সিলেটি ফুরি। দেওয়া তো যে চিনস নি। আর জাটার বাড়ি কারে কয়, তার বাড়ি সে পাও তনে মাথাত নিমু বাইরে। আইজ বাইরে তোর বরিশালি ভূত লামাইতাম। ও মা। এই দৌড় দিলে কেনে? আয়, আয় রে বাবার ঘরের বেটা, ইয়া তো করতে, আয়। এ মাতারি, এ মিয়া, এ মিয়া। এ মিয়া। আয় বরিশালের, তুই সিলেটির লগে, সিলেটি ফুরির লগে তুই চিনস না। আয়, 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 আয় আবার। আজকে হারামজাদা। ভাই, আমার জানর কাম শেষ করি ফালাইছে। কিতা অইছে? হারামজাদা। এমন এক অবস্থা, চলতামও পারাম না, কইতামও পারাম না। হারামজাদা। আচ্ছা, রাখো, বইয়া কও বা। ও মনা ভাই, বুঝাইয়া কও বালা, ঠিক আছে, শান্তি অইয়া কউক্কা। ওরো, আমি যে নে 15 বছর বিদেশ মাইরা আইলাম, ইতা তো তুমরা হকলে জানো। মাসো 50-60 হাজার টেকা তাইরে প্রতি মাসে মাসে আমি বাড়িত দিছি পাঠাইয়া। সবটি টেকা তাই বাপর বাড়িত দিয়া, সকলটিরে বড়লোক বানাইছে আর আমারে বানাইছে, কত লামাইছে। অউ অবস্থা, বুঝছো নি? উঙ্গা হারামজাদা। আচ্ছা, আচ্ছা, তুমি শান্তি অইয়া কউক্কা। তার দরজা খুলো, দরজা খুলো, আজকে অবস্থা। রাখো রে বাবা, ইতা মাইর করলে পাইবা নি? অইয়া শান্তি মতো কউক্কা। ভাই, শুনো। ইতা যে অবস্থা, বুঝছো নি? অর্ধেক টেকা আমার খাওয়াই দিছে ডাক্তর অকলতরে। খালি বিদেশ যে সময় আছলাম, অউ সময় খালি তাইর ফোন আর ফোন, অউ বেমার, হউ বেমার, অউ টেস্ট, হউ টেস্ট, 10 হাজার টেকা, 5 হাজার টেকা। আচ্ছা, কও চাই, যে সময় খেত কামার কইরা খাইতাম, অউ সময় দিনে আমরা পল্লী চিকিৎসক আছে না নি? হ্যাঁ? এরার গেছে যে সময় আমরা যাইতাম, আমরার বেমার কমতো না নি? কমতো। কমতো। আমি যে সময় বিদেশ পাড়া মারি দিছি, অউ সময় তাই আরম্ভ করি দিছে, সিএনজি ভাড়া আর বড় ডাক্তার দেখানি, বড় বড় ডাক্তার, 5000 টেকা, 10,000 টেকা, ও টেস্ট, ও টেস্ট। আচ্ছা, অখন আমি বাড়িত আইছি, দেখো ভাই অবস্থা। উঙ্গা হারামজাদি, অখন আমি দেশ আচ্ছা রে বাবা, শান্তি হোক, দরজা খুল, আজকে দরজা খুল, তোর একদিন আর নাই আমারে। বইয়া হোক। বুঝছো নি? ফুয়া এগু বেটা বিদেশ দিলাম, বুঝছত নি? গেছে ওমান। ও দেখ, রাস্তার কান্দার জাগা অখান বেচিয়া নিজে গেছলাম বিদেশ। থাকতাম পারছি না হারামজাদি। আইও, দেশো আইও, দেশো আইও, যে সালাম খাইমুনে, ফুয়া বিদেশ দিমুনে। ও কারেন্টর খুঁটার কান্দার জাগা অখান বেচিয়া ফুয়া ওগুরে ওমান দিছি। 2 মাসে, 3 মাসে দে বেটা 5000, 7000 টেকা। ইতায় কিতা চলি যায় নি, তুই ক চাইন? হ্যাঁ? তে ইতায় যদি চলে না, তাই যে নে, ও দিন ঈদ আইছে। ঈদর সময় যত এই কিতা শাড়ি দেও, চুড়ি দেও, লগে ম্যাচ করা সকলতা দেও, জুতা দেও, গয়না দেও, এই দেও, সেই দেও, আইলিন দেও, লিপস্টিক দেও। ইতা কই থাকি দিতাম? হ্যাঁ? ইতা কই থাকি দিতাম? উঙ্গা হারামজাদি? হ্যাঁ? ইতা কই থাকি দিতাম রে? হ্যাঁ? আজকে তাইর একদিন না, আমার একদিন। বুঝছো নি? এরপরে কইছে কিতা? আসল কথা একটা রই গেছে রে ভাই। তাই ওদিন কইতে চোখ টিপা মারি দে। বুঝছো নি? আচ্ছা, কোন চোখ টিপা দিলে মারতো না। কোমর টাইট করা, আর বুক ফিট করা, বুরকা একটা ফিন্দা, রাস্তা মুখান যেনে আইটা যায়। আচ্ছা, বইয়া ইতা দেখলে ফুয়াইন্তে চোখ টিপা মারতো না, তে কিতা করতো? বুরকা ফিনতে ফিন, ঢিলা ঢালা ফিন। ঢিলা ঢালা বুরকা ফিনলে ফুয়াইন্তে ইতা করবো নি, ক চাইন? হ্যাঁ? এক জারাত তো ইতা করতো নায়। বড় ডাক্তারর গেছে যাইতে, বালা কথা যা। বড় বাঘ ভিতরে হামাইলে তুই যা। ই টুকটাক তাপ সর্দি খাবার লাগি ইতার গেছে গিয়া ই আমার অত টেকা খরচিয়া এখন রাস্তার ভিখারি বেটা ভাই। অখন আমি চলতাম কিলা রে ভাই, তুই ক চাইন? ও যেনে তাই, ঈদ একটা যেনে সামনে আইছে, ঈদর ই যে সরঞ্জাম। কালকে আনছি চাউলর বস্তা। কালকে আনছি চাউলর বস্তা বাকি, আজকে তাইর আনতাম ঈদর কাপড়। উঙ্গা হারামজাদি, স্যার আমারে দরজা আইও রে বাবা, সামনে বাড়িতে, বাড়িতে খুলবে না, স্যার, তাইর একদিন না। ও বেটা রাসেল, ও দেও চাই। জি চাচাজি। অনো বও একটু। ক্যালকুলেটর দি হিসাব করি দেখো চাই, ই বছর আমরার জকাতর কত টেকা দেওয়া লাগে? ইটা বেটা অত সময় লাগে নি বে? জি, দেখি। 3,20,702 টেকা অইছে। 3,20,702 টেকা। তে ইবার একটা কাম করলে কিরকম অয় তুমি দেখো চাই? কোন কাম চাচাজি? ইবার চাইছলাম যে আমরা জকাতর টেকাটা দুই ভাগে ভাগ করি দিতাম। কোন দুই ভাগে? এমন কিছু মানুষ আছে আমরার এলাকাত, যারা অভাবর তাড়নায় আত পাততেও পারে না, আর কেউর গেছে কইতেও পারে না। ওরকম তিনজন মানুষরে তুমি তুকাইয়া বার করো। আমরা অর্ধেক টেকাটা দিলাইমু ওরকম তিনজন মানুষরে, যাতে তারা তারার জীবনর একটা উন্নতি করতে পারে। আর বাকি টেকাটা দিলাইমু যারা নেহায়েত গরিব, আত পাতি আইয়া, এরা তো দিতে অইবো, আমরা না দিলে এরা পাইতো কই, ঈদ করতো, কিলা করতো। তে ও দুই ভাগে দিলে কিরকম অয় তুমি কও চাইন? জি অয় চাচাজি, খুব ভালা অইবো। এখন তুমি একটা চউখ খাটাইয়া দেখো চাইন, আমরার এলাকাত তিনজন মানুষ, কারে কারে দেওয়া যায়? আমরার গাঁওর ময়না চাচা, ফয়সল ভাই আর হামিদ ভাই আছইন, তারারে দিলে ভালা। আচ্ছা রে, তুমি এক কাম করিও, এরারে কইও কালকে গোপনে আমার লগে একবার দেখা করতো। জি আচ্ছা চাচা। বা কাইয়ুম, এই ফিরা লিল্লার টেকা আইছে জানো নি বা? ভাইসাব, না কইলে জানমু কিলা? ভাইসাব, ইবার কত আইছে? 3 লাখ টেকার মতন আইছে তো বা। তে ইগুন কিতা করতা ভাইসাব? 1 লাখ টেকা বাটিলিমু, আর 1 লাখ টেকা স্টেজে আর ইফতার পার্টি। আর বাকি 1 লাখ? দূর বেটা, বুঝোস না নি, বাকি 1 লাখ টেকা তো আর বেবাটর বেবাটে, লিল্লার টেকা খাইলা। কিতা কইলে আমারে? জি না, কিতা নায়। এর লগে মাতিস না, দিমুনে। জি আচ্ছা, জি আচ্ছা। আচ্ছা, মাইকিংর ব্যবস্থা করিলাও। মাইকিংর ব্যবস্থা? অয়। জি, জি, যাও, যাও, যাও। ইতা কুনু চিন্তা করা লাগতো না। আইজউ মাইকিংর ব্যবস্থা করি দিমু। আইছে নি রে? বেঙ্গালুরুর হালত দেখছো নি? লিল্লা টেকা কলটি বাটিয়া খাইলার। হে রে, লন্ডনিতে টেকা দিরা। আর হে খালি পকেট ভরা। কাইয়ুম ভাই, তোমারে পাইয়া ভালা অইছে। ভালা অইছে, ভালা অইছে। আমারে পাইয়া কার কুনদিন খারাপ অইলো কও চাই? কও চাই কিতা লাগি আইছো, তোমার জন্য ফরিয়াদ অখান হুনি। তুমি একটা সাহায্য করলে আমার কামটা অইছে। ও, হুনো, আমি বুলে সাহায্য করতাম। কিওর সাহায্য বা? কও, আমি তো এক পায়ে খাড়া আছি। কও চাই তোমার তানর ফরিয়াদ, কিতা লইয়া আইছো? কাইয়ুম ভাই, আমরা কামটা যেন পাইলাই ভাই। কাম? জি অয়। ও, বুঝছি। ডেকোরেটরর কাম। জি অয়। অউ যে লিল্লা সিল্লা বাট্টা যেন বইয়া, জি। হেইজর কাম না নি? বেশি কিছু দিছি না ভাই। কত দিল ভাই? মাত্র 500 দেখি। অইছে, আগে এক পার্টি আইছলা, বুঝছো না নি, অলা কামর লাগি। তারা 1500 দিয়া গেছে। ওরা মাত্র 500। বাদে দিতে অইবা না আরো। দে। আচ্ছা ভাই সাহেব, ভাই মনে এটা। অয়। কুনু চিন্তা করা লাগতো নায়। আমি থাকতে তুমরার কুনু ভরসা নাই। তুমরা নিশ্চিন্তা যাও, কাম তুমরা পাইলিছো। ইনো কুনু মিস নাই। যাও, যাও, কাম পাইবায়, কাম পাইবায়। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। আইছো না বিয়া তুমি তাইন? জি, আইছি। বও ভাই। কইবা রাসেল? জি স্যার, বলুন। চেক গুন আনো চাইন। জি। বা হামিদ, শুনছি তুমি তোমার দোকান বন্ধ করিলিছো টেকার অভাবে। এখন আমি তোমারে টেকা 50,000 দিলাম, অগুন দিয়া দোকানো মাল হারাইয়া দোকানটা সুন্দর করি চালাও, যাতে তোমার আগামীতে আর অভাব অনটন করা লাগে না। ধরো টেকাগুন লও। আল্লাহর ওয়াস্তে, আপনে আজকে আমার বাপর কাম করছেন। আল্লাহ আপনারে ভালা করুক। না রে বাপ, শুনিয়া খুব কষ্ট লাগছে। আচ্ছা, আমি চাই আগামী বছর ভিতরে তোমার একটা উন্নতি অইতো। ও ফয়সল, তোমারও শুনছি দোকানর অবস্থা খুব খারাপ, টেকার অভাবে মালও তুলতে পারে না। আমি তোমারে টেকা 50,000 দিলাম, অগুন দিয়া দোকানো মাল তুলিয়া সুন্দর করি ব্যবসা করিয়া ফ্যামিলিটা সুন্দর করি চলতে পারবা। তুমি তাইন যদি শান্তিতে থাকো তো আমরাও শান্তি পাই। ধরো টেকা 50,000 নেও। আল্লাহ আপনারে আচ্ছা, এক কাম করিও। বাবা, অন থাকি টেকা 5,000 করছি, আর তুমি তাইন দুইজনে 5,000 5,000 করি করছি, ঈদ করলিও। 45,000 টেকা দিয়া তুমরা কামো লাগাইয়া, তোমার কোনো একটা পরিবর্তন আমি চাই অউ টেকার মাধ্যমে। ঠিক আছে, বাবা। আচ্ছা, তো ঠিক আছে, ভালা থাকো রে বাবা, বল। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই সাহেব, কিতার লাগি তলব করলায়? আইছো নি বা? বও, বও ভাই। কও চাইন ভাই সাহেব। আচ্ছা, এখন আমি তো তোমার ফ্যামিলিগত অবস্থা ভালা করি জানছি, আমার ভাতিজায় কইছে। এখন টেকা 50,000 তোমারে দিলাম, অগুন নেও, অগুন দি কুনতা করি আরো সুন্দর অইয়া চলো বা ফ্যামিলিটা লইয়া, হুরুতা উরুতা লইয়া। ধরো টেকা অগুন নেও। তোমার তো সাহস কম নায়। কেনে বা? ই কথা কও কেনে? লিল্লার টেকা তুমি আমারে দিরায়, আমি কিতা লিল্লার টেকা নেওয়ার বেটা নি? এক তো বউয়ে আমারে নিঃস্ব করলো, আর অখন তুমি অউ সুযোগটা কাজো লাগাই দিলায়, বুঝছো নি? ফুয়া এগু আল্লায় আমার বিদেশ দিছে, আইজ দে না কাইল রুজি করি ফুয়ায় আমারে টেকা দিবো। আমি কিতা অতা টেকা নেওয়ার বেটা নি? যাইরাম গি, তোমার ঘরো আর বইতাম নায়। চৌধুরী, আয় না। এই, ও ভাই, এই ঘুরে। হ্যাঁ? ধরো, চাচা, চাচা, ধরো, চাচা, চাচা, এই ধরো। জমির আলী ঘুরির লগে তুই সম্পর্ক কররে, হ্যাঁ? না রে বা, চাচা, আমি আর, ধরো, চাচা, চাচা, ধরো, চাচা। হ্যাঁ? চাচা, চাচা, না, না, আজকে তোর বাপর কাছে লইয়া যাইতাম অইবো। চাচা। তোর বাপর কাছে লইয়া না গিয়া নিস্তার দিতাম নায়। দেখরায় নি ভাই, স্টেজে কালকে মাইনষে নোংরা পান দিছিলা। আল্লায় বাঁচাইছইন কালকে আমরার চেয়ারম্যান সাব। ওই বা। মরলো না কেনে স্টেজ ভাঙ্গিয়া পড়িয়া? এ, চুপ থাক। আগামীতে মজবুত করি বানাইবা নি। ও, হুনো, এটা পরামর্শ দে। ও ভাই হামা, অউ নেও তোমার ফুয়া, বুঝছো নি? তাইন বনে জঙ্গলে প্রেম কররা দইরা আনছি। হ্যাঁ। এরপরে শেষ নাই, অউ জমির আলীর ফুরিরে কিরিম দিয়া তাইন জঙ্গলো লুকাইয়া আমি দইরা আনছি তোমার ফুয়ারে। জিকা করো তোমার ফুয়ারে, ইতা হাছা নি? হাছা নি বেটা? হ্যাঁ? আচ্ছা, মাতেন না দেন। ইতা ফাইবার অইছে না, আপনারা মাতউক্কা। পিরিত করতা, কিরিম সিরিম লুকাইয়া দিতে পারে না নি? হ্যাঁ? আচ্ছা, আবার এটা পাইমু না রে বাবা। পাইতায় কিতা বা? পাইমু না রে বাবা। ইতা অউ বিচার করি দিতায়। ফুয়া ভাতিজারে ইতা প্রশ্রয় দেওয়া ঠিক নায়। ময়না ভাই, উপযুক্ত বিচার আমি ইটা করমু। তুমি বিচার করলে করো, না করলে না। তোমার ফুয়া তোমার গেছে এনে আমি গছাইয়া দিছি। ময়না ভাই, বউক্কা। ওই, পরুকা একটু। ওই বেটাইন আও রে, অনো তোমারতান হরিয়া জানা। ইনো কিতা বেটাইন তোমরা? চাচা, ভাইসাবর গেছে স্টেজর টেকার লাগি আইছি। টেকা দিলে ঈদ করতাম। তোমরা টেকা কিতা দিতাম? স্টেজ ভাঙ্গা মানুষ মরি গেছিল। মরবো না নি তে? স্টেজর টেকা গুনতা গরিব গরবারে দিলে কিতা অই যাবে? ইতা পারতায় নায়, খালি নাম ফুটকাইতায়। ইতা বুঝতায় না তুমি। ও গুনবে কাইয়ুম, কিতা কয়? কইবা না নি তে, সমানে সমান। হাছাউ কইছো। ও হেউ একমাত্র হাছা মাত মাতে। আমরা কিতা দুষ করলাম? ভাইসাবে যেলা কইলা, ওলা তো বানাইয়া দিলাম। ইতা তুমি বুঝতায় না, আর একটা টেকাও দিতাম না আমি। ও ভাইসাব, কাইল বাদে পরদিন ঈদ, ইতা কইন না জানো। দেখ, লিল্লার টেকাও কিমান মাইরা খাইলিছে, আরো কত লিল্লার টেকা খাইছে মাইরা। যাইগি। ইউরা বিদেশ তনে আইয়া মাথাত দুষ ধরিলিছে। ওরে বা, কিতা করবায়? তে যাইরাম গি ভাইসাব। হারামজাদির ফুড়ি খালি গেট কেটানি করে আর খালি গেট কেটানি করে। আমি কিতা করতাম? তুই আমারে জ্বালাইয়া খাই দিবে। কইছি তো ঈদো কাপড় চোপড় সকলতা দিমু। সব তো দিমু কইছি। কুনতা দিতাম নায় না করছি নি? হারামজাদির ফুড়ি খালি ঈদ অইলেউ তাইর যন্ত্রণায় আর বাঁচি না। বুঝছো নি? ইতা কইতাম কিতা? উঙ্গা হারামজাদির ফুড়ি। যা, আইজকে তোর সাইত বালা, তুই দৌড় মারি গেছত গিয়া, আর নায় তোর অবস্থা শেষ করি ফালাই দিলাম নে, হারামজাদির ফুড়ি। ও বেটা রাসেল। জি চাচাজি। বা ইফতারর দাওয়াত সবরে ঠিক মতো দিছো নি? জি। তে এক কাম করো, যাও গিয়া ইফতারর তুইও তো তানর মতো, এর দ্বারা তানর গুণগান তুই গাইরে। আচ্ছা, ইখানো যারা আছো, কও চাইবা, কুন গরিবে কুন দিন গিয়া তানর বাড়িত ইফতার করলো? তাইন যারারে দেইন, দাওয়াত দেইন, খালি বড়লোক দেখি দেখি তাইন দাওয়াত দেইন। কুনু গরিবর ইখানো দাওয়াত থাকে না। আর লিল্লা বাটার কথা যুদিন আমি কই, যে 3 লাখ টেকা যুদিন বিদেশ থাকি তানর লিল্লা বাটার আয়, তাইন 1 লাখ টেকা, একবারে নিম্নে 1 লাখ টেকা তানর পকেটো ঢুকাই দেয়। ইতা ইয়ো আমরা কম বেশ জানি, বুঝছো নি বা? দেও বিয়ামল দে, বিয়ামলরে লাইলো আনো। আচ্ছা রে বা, ইতা বাদ দেও ওলা। কিতা বা বাদ দিতাম? এখন পর্যন্ত তাইন ডেকোরেটরসর টেকা দিছইন না। এরা কিতা ঈদ করতো না নি? কিতা বা, এখন এই টেকাটা দিছে না স্যার? ওবা, দিলাইমুনে রে বা। দিলাইমুনে কেনে দিলাইতায়? নাম ফুটকাইয়া লিল্লা বাটায়। বেটাইন্তর টেকা রাখতায় কেনে দিলাইতায়? তাজুল ভাইর অবস্থান দেখছো নি? তাজুল ভাইয়ে ডাইন আতে লিল্লা বাটলে বাউ আতে খবর কইতো পারে না। আর তুমি আছো নাম ফুটকানিত। তুমি পিছন ফিরিয়া একবার তাকাইয়া দেখছো নি? একবার চাইয়া দেখছো নি পিছন ফিরিয়া? তুমার কুন অবস্থা? সামনে মানুষে তুমারে সালাম দেয় আর পিছনে থুথু ফালায়। ইতা বাদ দেও, বাদ দিয়া তাজুল ভাইর মতো অও, দেখবায়নে সবে তুমারে সম্মান করবো। অয় বা, মনে আছে, ঠিকউ কইছইন। অয় বা, ঠিকউ কইছইন। আমারে আল্লার ওয়াস্তে মাফ করি দেউক্কা, কুনু ভুল ভ্রান্তি অইয়া থাকলে। আর আল্লাহ জানো আমারে আগামীতে তাজুল ভাইর মতো চলতাম পারি, আমার লাগি দোয়া করবা আপনারা সবে। আলহামদুলিল্লাহ। কিতা দি যে ইফতার করাইবো? মোল্লাইন তো আজান দিরা। কাম করমু, লঙ্গির বান হসরি অইতাম অইবো। বলাইয়া খাইতাম অইবো না নি। আমরার ইফতারর সময় অই গেছে, সব উঠি যাউক্কা, ইফতারর টেবুলো যাইগি। উঠি যাউক্কা সব। আগে যাউক্কা। ঠিক আছে। আমিও যাইগি, আমারও বড় ভুক লাগছে।